Hello. Yeah, I got it. You got it. I got it. I'm going to get cool. I got the hat. Yeah. I'm with be you. Not the CPP, but be support yeah, CPP. I'm with you. Yep. You see my flag? You see my flag? Mm-hmm. You see my flag? Yep. I got the whole thing complete. Hold on. Just a minute. What's going on with your live show today, Uncle? Can you see me clear? Yep. Pretty clear. Sound clear. Picture clear. Picture clear. Today is a hello. Hello, Cambodian. Yeah. What is that? Cambodian Navarre. Yep. Hello. Oh, thank you. Yep. Today I'm talking about the Facebook. The Facebook about the Facebook that problem. Some like look look ban law account change the Facebook. Lớn nít xong đáy lô cả ban phụ miễn ban đọc sát tháp ban robot Facebook này và tìm cảm chí hơi có tí phí nhóm này dây khăn ngang phụ bạc trang nó bị phụng ọp ọp xa tố đại khơi Facebook nâng để thả robot xong đáy nâng miền ca đặt xong biết Facebook có bình tay phụ ní vì ọt đăng thả viết của phụng đáy chỗ tật nóng rung khla tế vì ọt toàn đăng thả viết chỗ tật nóng rung khla tế loái viết thua với cả đời cái ca đại viết thua xong bây tập Facebook nâng à đại viết thua nâng vì ọt miền trần ánh như vậy khác hai cái ban việc khác đào xa về chưa là của bạn phải chăng đào xa để về chưa tam của bạn chăng là chuẩn bỏ thêm một chút luôn tôi thì do tất cả hai chưa có hết ok you want some beer hả you want some beer no ok yeah khi ông chọn cái thà của bạn phải chăng đó đôi chia xong đang xí cặp con giấy nè đang xí này giấy nè អាចខាងឆានីនេះគេសួរថាលោកប្រធានតើលោកប្រធានអាចប្រាប់បានថាពេលអ្នកដែលប្រជាពលរដ្ឋខ្មែរគុកខ្វែងតើគេអាចដឹងថាអ្នកណាដែរហើយសំរងស៊ីទៅនិយាយណានោះអាគេសួរគោនោះវាឆ្លើយក្បីអត់មានចូលក្នុងការសម្លាយរបស់អាចឆានីសួរទេឃើញណាសួរស្ដីគណៈបកប្រជាជនសួរស្ដី my brother ថ្ងៃនេះសពតគណៈបកប្រជាជនបាទណាម្លោះហើយក្នុងការដែលតែវានិយាយនឹងវាអត់មានស៊ីចង្វាក់ក្នុងការសួរនឹងវាអត់មានស៊ីចង្វាក់នៅក្នុងការសំណួរសូមបីតែគ្នាឯងនឹងសួរនឹងរាងស៊ីអត់ព្រមឆ្លើយផងអាឆានីវាសួរថាពេលណាដែលគេរបស់ឆ្នោតនឹងប្រជាជនមួយចំនួនដែលគូខ្វែងតើគេអាចដឹងថាជាអ្នកណាដែរចង់សួរសំរាងស៊ីណាឲ្យឆ្លើយណាដែលសំរាងស៊ីញុះញង់ឲ្យគេទៅគូខ្វែងណាគូខ្វែងប៉ុន្តែសំរាងស៊ីអត់ឆ្លើយតែឆ្លើយណាប្រជាជនណាស្អីណាសិទ្ធិសេរីភាពប្រជាជនណាអត់មានចូលក្នុងចំណោយចង់ឲ្យសំរាងស៊ីឆ្លើយនៅត្រង់ថាអាចដឹងឬក៏មិនដឹងនេះនៅក្នុងអា live Facebook ផងគេនេះនៅក្នុងស្អីសម្លេងសង្គ្រោះជាតិនេះណាម្ល៉េះហើយក្នុងការញុះញង់របស់សំរងស៊ីបើអត់បានប្រយោជន៍អីទាំងអស់ទី1ទី2ខ្ញុំចង់និយាយថាការរឿងបោះឆ្នោតនេះគឺថាសម្ដេចលោកបានគម្រោងការទុកមុនបាត់ទៅហើយរឿងស្អីគឺថាពួកសំរងស៊ីនេះសិតតែពួកអត់បានការពួកអត់បានការទាំងអស់ហើយយើងចាំគុណមើលទៅតែពេលបោះឆ្នោតហើយចាំមើលស្លឹកឆ្នោតរបៀបនេះខ្ញុំជឿថាសន្លឹកឆ្នោតបែបប្រហែលជាអត់មានមកសន្លឹកផងគូខ្វែងខ្ញុំជឿថាអត់មានមកសន្លឹកគូខ្វែងសិតតប្រជាជនគេគូឲ្យគណៈបកប្រជាជនទាំងអស់សន្លឹកឆ្នោតទៅពេលគេបោះឆ្នោតនៅក្នុងដីស្រុកខ្មែរបាទបើសិនបងប្អូនជាពលរដ្ឋនៅដីស្រុកខ្មែរស្ដាប់អ្នកគេប្រជាពីខាងក្រៅដែលចូលសង្ជាតិគេបាទតែចូលសង្ជាតិប្រទេសគេក្រៅប្រជាពីក្រៅឲ្យទៅខ្វែងសន្លឹកឆ្នោតឲ្យទៅងើបឈរបះបោលឲ្យទៅងើបឈរចាប់ក្នុងលំរដ្ឋាភិបាលនឹងមាននៃសព្វថ្ងៃបងប្អូនរដីស្រុកខ្មែរហ្នឹងអត់មានចំហខ្លួនឯងអត់មានលើប្រទេសខ្លួនឯងហើយអត់មាននឹងជីដែលមានន័យថាគេថាស្អីគេថាអាការមួមតបលើប្រទេសហ្នឹងហ្នឹងហើយជាប្រជាពលរដ្ឋចាំតែគេរុញចាំតែគេពីខាងក្រៅអញ្ចឹងក៏ពេលគេខាងក្រៅប្រាប់ឲ្យជួយចេះធ្វើអញ្ចឹងបើគេច្រឡប់ខ្លាចគេបើគេល្អដាក់គេអញ្ចឹងមាននៃសព្វថ្ងៃបងប្អូនជាស្អីគេខ្ញុំគាត់សួរអង្គរបស់បងប្អូនខ្មែរនៅខាងក្នុងខ្មែរស្អីគេសងាញ់ខ្ញុំជឿថាដឹងហើយតែខ្ញុំហ៊ានចេញពាក់នឹងមកឃើញឥឡូវខ្ញុំចេញពាក់មកព្រោះអ្នកខ្លះឌឺខ្ញុំច្រើនថាវានឹងអត់ហ៊ានគ្រប់គ្រងប្រជាជនវាអត់ហ៊ានគ្រប់គ្រងអត់ហ៊ានចេញមកថាវាបានតែនិយាយហើយខ្ញុំមកចេញមកអញ្ចឹងពាក់នឹងមកអញ្ចឹងតែស្វែងអង្វេចង់ឲ្យអី surprise that's why I told you surprise ខ្ញុំចង់បង្ហាញថាខ្ញុំអត់មានខ្លាចការគម្រាមរបស់អ្នកឯងពីក្រៅការញុយញងការលៀបពណ៌ការផុសផុលអ្នកឯងនឹងមកឲ្យខ្ញុំតាមដំណឹងតាមផ្សាយរបស់អ្នកឯងខាងក្រៅឲ្យខ្ញុំស្ដប់ខ្មែរខាងក្នុងហើយអ្នកដឹកនាំប្រទេសខ្មែរទាំងមូលយល់ពូនេះបងប្អូនខ្មែរនៅខាងក្នុងមកស្ដាប់សំរងស៊ីអភិជាធ្វើចេះចេះហើយបងប្អូនណានៅក្រៅដែលរត់មកហើយមកនិយាយដើមប្រទេសខ្មែរទាំងមូលមិនបាច់ទេមិនបាច់ចាំសំរងស៊ីនិយាយទេមិនបាច់ចាំខ្មែរក្រៅនិយាយទេអាសាសគេគ្រប់សាសនឹងទាំងអស់តើអាគ្រប់សាសគេទាំងអស់គ្រប់ប្រទេសទាំងអស់គេតើ
ราจะอ้อตะปรับตะอันคุยตะอันเงือบโชว์ตะอันเธอไอ้เธอไอ้เก็บชี้ไอ้แสงจังขมายยังขมายจังไงไอ้ขมายยึดหนึ่งชิ้นการเลือกนี่กี่เพียงเลือกจานนะให้เชี่ยวเส้นเชี่ยวจังไงนี่แต่เชี่ยวเลี่ยเปียเปียมือไอ้เปียไอ้เชี่ยตำนางนักปั่นเชี่ยวจุ่มจังดังถ่าเป็ดวอชนาวนี่เนี่ยแต่นาซาเราทำเล็กเนี่ยได้มีการไว้ประหาท่าประชีพประรักขมายยืงนั่นนะมีการความตรอรัฐบาลหนึ่งดังแต่สระขมายหรือกระดอกสิงเกียร์กูไรเฮดไอ้ดงที่บัดเดียทรายนี่แกขมีนันนามเอามาดอกสิงเกียร์ยืงเตะขมีนันเตะกระแทกน้องกาผมยำเจนมันเตะกระบอกยำยำเจนมันเตะกระบอกยำอายยำยำเปียกในใจไอ้ประชีพขมายยำหนุ่มเมียนปะครบสับปะเมียนไรปะฮุปะยำไอ้เรื่องปะมวยนายยำคอนโทรลเสียงจัดหรือยำหนึ่งเขียวจังเสียงจัดยำเจนมันเตะบอกยำกาในการคอนโทรลสปอร์ตบอกยำนี่ฮาร์ดทิปเชียร์ตะวันตกคอนโทรลมาเนี่ยไอ้เมียนสุดเจนของเขียวเนี่ยไอ้จ้องตบลุกตะท้ายบ้าเนี่ยไอ้เพิร์ลเบจิก้าเนี่ยไอ้จ้องเตะไม่นะแต่จงเพลิงปั่นกับน้องน้องสบายคนใส่อะไรเนี่ยมาไอ้มันใจสบายเชียร์ท่าอ๋อเฟซบุ๊กนั่นไงเก็บบัตรในซาใส่ในซาเฟซบุ๊กคนดักคำเรียมอ่าเฟซบุ๊กเมตาเหมือนไอ้ไอ้เนี่ยอ่ะแกงเนี่ยประกาศแล้วเขียวใจชนุ่มโลภสุดได้จ้องพวกเขียวนั่งอ่า Facebook มันเอ้ยไม้ตาอ่ะ Facebook นั้นแต่เก็บประกาศมานั้นสักเก็บได้ประกาศกรมหุ้น Facebook ธุรการได้สุขมาแกจ้องดักคําเรียนแกจ้องสแปะแกจ้องเมาฮักแกจ้องเธอไอ้แสงจัดพวกกรมหุ้นเกอ่ะแกจ้องมาเซิร์ฟก็เซิร์ฟจ้องสไปแกจ้องจอยมา Facebook ในเลือกใดเกอันนั้นเลยเอาสนมเรื่องยังเลือกใดเกทั้งหมดพวกนี้ให้ให้ลําเอียงอาคารประชานักเรียนนั้นเป็น Facebook ทั้งหมดไปเจไปเจ้าไปเดียวกับทางซาการอ้างคุณซา President Racism รอบฉน้ําบ่รอพวกខ្ញុំទៅទៀតបាទគេគណអាក្បាលងងនៅអត់ដឹងក្បាលអីដឹងតាមអាពងមានអាវិភពតាម OFA Daily Show តាមអីស្អី Washington Post ប្រមោះប្រមាណនឹងធ្វើឲ្យពួកខ្ញុំអញ្ចឹងយល់ទេទៅស្អប់ប្រទេសខ្មែរខ្លួនឯងទៅខ្លាចអ្នកដឹកនាំប្រទេសខ្មែរខ្លួនឯងឈាមខ្លួនឯងទាំងអស់ហ្នឹងពួកនេះបើ Facebook ហ្នឹងសម្ដេចគាត់ដកខ្លួនចេញពី Facebook គាត់អត់ប្រើគាត់អត់មានបញ្ហាអត់មានបញ្ហាទេហើយគាត់ក៏ចង់បង្កើត Facebook ប្រមាណទៀតគាត់ឲ្យធ្វើអីអញអានឹងនិយាយចាំពួកឯងបើក Facebook ឲ្យមហាជនមកគ្រប់ប្រទេសទាំងអស់គេមកលេងគេ use it ហើយគាត់គេ use មាន abuse ប៉ុន្តែឯងវាអត់ fair វាអត់ស្មើវាអត់មានវាអត់ស្មើស្មើគាត់វាអត់ equal ពួកនេះឥឡូវ Facebook មកគេនាំគ្នាប្តឹងគ្រប់គ្នាទាំងអស់ហ្នឹងអាមេតាធ្លាក់ខ្លួនព្រោះធ្លាក់ខ្លួនផ្លឹបហើយគាត់សម្ដេចគាត់អត់មានសិទ្ធិណាទៅបិទ Facebook ពីប្រជាពលរដ្ឋគាត់ពីមកពុបលោកមកមកពុបលោកឯងព្រោះហេតុអីអានេះគឺតែកិច្ចរបស់គេមួយដែលគេរត់ខ្លាំងណាសេដ្ឋកិច្ចនៅក្នុង technology របស់គេ social media ដែល Zachary ដែលបង្កើតតើរឿងហ្នឹងតើ Zachary បានដឹងទេតើសាគ្រីបានដឹងអាខ្មែរប្រមាណនៃបកាច់នឹងគេហ្នឹងបកាច់មួយបកាច់លៀបពណ៌ឯងគប់សពបែបយ៉ាងសាគ្រីមានដឹងពួកថ្ងៃលោកពុកក៏ថាគាត់តាម Facebook គាត់មិនប្រើធ្វើអីគាត់ក៏មិនបើយើងជាពាក្យល្អថា I don't want to use it anymore បាច់ចាំណែឯងដាក់គម្រាមណែឯងចាំមកចេះយោបាច់ប្រើ Facebook ឯណាចាំមកពីបាច់ទេហើយមួយទៀតបើសម្ដេចអត់ប្រើ Facebook ពួកឯងខាតខាតណាំប្រវត្តិខាតអីហើយដឹងទៅគាត់រហូតពេលគាត់អត់ Facebook អាចមាន Facebook មើលគាត់ត្រឹមត្រូវដល់ពេលគាត់ទៅ Telegram ពួកឯងរត់ទៅតាមគាត់ពួកឯងគាត់គូគាត់រហូតអាច Telegram តែចូលទៅរ៉ាស្គាត់រហូតតែចូលទៅ Telegram មិនមែនធម្មតាមិនមែនដូច Facebook ទេมันអាចចូលជា fake account ឬក៏អត់បានជាដាច់ខាតដាក់ឈ្មោះអត់បានទេដាក់ឈ្មោះដាក់មានលេខទូរស័ព្ទនៃត្រឹមត្រូវបានចូលបានបាទអាចខាតណាខាតពួកអញ្ចឹងពួកវាអត់មានវាមិនអាចមកដាក់ស្អីទេ Facebook រូបខ្មោចយ៉ាដាក់រូបស្រីយកមកដាក់ដាក់ចេះដាក់ចុះអត់មានចេញអឺ can do anything you can do it ពួកនេះឥឡូវពួកសំដាច់ទៅចូលគាត់មិនធម្មតាណាគាត់ដើរមុនកាឡាអីដើរមួយមួយខ្ញុំប្រាប់ថាខ្ញុំតាមមើលគាត់យូរតែគាត់មុនគាត់ដើរទៅកាឡាអីមួយមួយគាត់ឲ្យវាហ្នឹងឲ្យវាហ្នឹងវាវល់កញ្ញាញ់ទៅគូវាទៅទេសឡង់ទៅខ្លួនវាទេលើមកគិតមើលអញ្ចឹងមកគិតថាពួកនេះវាថាវាក្នុងការដែលថា Facebook បានដាក់គណនីទៅលើសម្ដេចថា3ខែ6ខែពួកនេះវាសុបាយមិនមែនវាអត់ដឹងថាការលំបាករបស់វាទៅថ្ងៃមុខក្នុងការ social media នេះរបៀបម៉េចទេវាអត់ដឹងទេវាសុបាយនាំវាសុបាយវាសុបាយមកវាសុបាយវាសុបាយសុបាយល្ងងតែសុបាយសុបាយការទទួលខ្លួនវាទេវាសុបាយល្ងងវាសុបាយល្ងងនឹងវាសុបាយល្ងងសុបាយល្ងងអីវាសុបាយល្ងងចាក់វាសុបាយថាវ៉ាវយើងឈ្នះហើយដែរវាយកមកកាក់មកលក់ឲ្យយើងចឹងយកមកយករោមកលក់ឲ្យយើងចឹងវាឈ្នះហើយវាបានមកកាក់មកយករោចឹងដូចមេវាចឹងនឹងថាអាគូក្បាល on educate គូបាក់អកតេនយោបាយរបស់គេនឹងវាចេញមកមែនតើឃើញវាចេញមកបង្ហាញទៅមួយឆ្នាំទៅមួយឆ្នាំទៅឃើញវាសុបាយចិត្តណាឥឡូវនឹងសម្ដេចគាត់អត់មាន Facebook ទៀតទេតែឯងចង់ប្រឆាំងប្រកួតមិនទៅបើគេអត់មាន Facebook ហើយតតាំងមួយពេលមិនទៅឯងនិយាយតតាំងហើយនិយាយតងាប់ទៅគេស្ដាប់ហ៎និយាយមិនខ្លួនស្ដាប់គេអត់មានលឺទេណាគេអត់លឺគេទៅដល់គេគេតាមលៀនដូចនេះគេឈ្នះគេទៅប៉ូលូឲ្យគេនៅតែនៅមក Facebook មកគួតមកហើយគួតស្មោះគួតស្មោះអញ្ចឹងថ្ងៃនេះខ្ញុំនិយាយថាពួកនេះបានមកណាខ្ញុំចាំពាក្យសម្ដេចដូចខ្ញុំនិយាយខាងលើខ្ញុំថាពួកនេះដូចសម្ដេចលោកមានប្រសាទណាពួកអានេះស្រួលប្រើស្រួលលោកមិនបាច់គិតអីចាំតែមើលឯងទៀតដែរមកកញ្ញោខ្លួនឯងហើយមកកញ្ញោហើយហើយមកកញ្ញោអ្ហ៎លោកបាច់ថាពាក្យលោកមានភាសាមួយម៉ាត់នេះត្រឹមត្រូវ
จำตราคิมตัวสวามร้อยพี่ร้อยพวกอ่านนี่พวกอ่านเนี่ยแจ้งดังอ่ะแต่สอนนางซีจะแสดงแจ้งดังว่า education เกี่ยว experience ครบใบยางดังอ่ะเดี๋ยวสมัยสถาบัน education อาเมนสมัติเรียกอาเตะแต่พวกอ่านเนี่ยแจ้งยุ่งงงงงแจ้งไปนอนไปแจ้งไปดังไม่สบายแจ้งแต่เก็บบัตรเฟซบุ๊กเป็นไรก็มาเจ้าสบายแจ้งเป็นไรก็มาเจ้าสบายแจ้งที่อันใจตอบถุงมือไปนะไม่สบายแจ้งแต่ไอ้ไม่ดังไม่ให้ไม่สบายแจ้งแต่ไปก็อยู่นายสามัญสีอ่านโยบายสามัญสีบอลได้กินสบายเจ็ดแต่บอลเอาสุดได้บัดเฟซบุ๊กได้กินตังไหมบอลเอาพวกนุ่มจังชกได้โยบายจ้าอ่อนนึงยายมูสกูเอี่ยใจเองใส่อ่อนนึงมันจังได้โยบายเตะจังชกจะเฮ้ยจ้าเฮ้ยฟาสุดได้กับบัดเฟซบุ๊กนี่ก็จะเมื่อจบมือว่าช่วยการนะช่วยตีอาการนะโยนไลค์ทำสุดได้เจ้าสุดได้ขับบัดเฟซบุ๊กเที่ยนะจะช่วยตั้งแต่รายการตอนนี้นะรายการทำสุนัขมาช่วยสมองเชื่อการแต่คนนั้นจะให้ตัวเลยรู้ยังนะรายการสุนัขเทียบเข้าเสียให้จมูกเราไปออดเฟซบุ๊กอ่ะเราไปสุนัขกอดออดเมนเฟซบุ๊กจมูกอ่ะจมูกก็ด่ามักลาหนึ่งมวยม้าอาเมเมทำช้างนึงไงมาสามหลังซีไอเกสไอนาไอนาคิดทอมเกย์ยุ่งสุนัขเฟซบุ๊กตัวมันได้สกัดของอ๋อแต่ไม่ใส่ออกไลน์ใส่เถอะนะกองชายกูไปกูไอ้ใส่เถอะนะหายไปอเมอกบ้าละอกกระตุยอกผู้เวียอกตะเกียรติอะไรก็ไม่เจออปะเวียชี้ใจไปเนาะผมสังคมโซเชียลมีเดียสังคมสักง่ายไปรู้เลยจ้าเฟซบุ๊กเนี่ยเบสังคมเนี่ยโซเชียลมีเดียตาโซเชียลมีเดียอ๋อฮะโดยกว่าไปชิวกว่าไอ้แอ๊กก็โดยเฉลี่ยกว่าสร้างตั้งซาดาได้โดยเฉลี่ยแล้วไปยังงานสตับนะยังงานสตับนะแล้วถ้าสุดท้ายอันอะไรโชว์แอบไซด์ตัวแอบไซด์แบบไปปุ่มหมดนักเรียนไปแอบไซด์ในสมัยอัดเลย go ahead up to you go ahead ไซด์ต้องงอแต่แอบไซด์ไอ้นี่มันเจออังกฤษนี่มันเจออังกฤษใช่ไหมอะไรนี่ปีมุนเกมมาได้เล่นเฟซบุ๊กของมันได้เล่นเฟซบุ๊กใช่ไหมเบาเกย์บ้านเบาเกย์บ้านนะดอลแล้วเกมมันก่อนตั้งเฟซบุ๊กเล่นกับดอลอินสตาแกรมเนี่ยกับดอลทวิตเตอร์กับตั้งเช้าน่ะกับดอลวอทส์อัพกับไลน์เต้นะดอกพวกนี้เป็นนักเคยไอ้เจ๊ไปอันโจตุเล่นไลน์นี่ก็เกตเก้าตัวนี้จะยุ่ยเอาเมนจอดได้ไหมครับให้ไงพวกนายเนี่ยพวกไปลงงงอ่ะพวกไปลงงงมันเต้นนะพวกไปลงงงมันจะมาหาสายลงงงกันไหมคนอ่ะคนนั้นที่จับสไลน์พวกวิ่งเจ็บจมในที่บ้านนั่นนะรวมไปเอาเนี่ยเฟซบุ๊กไปโทรเล่นอินสตาแกรมก่อนยัยเนี่ยก็เกดังยัยใส่กับเกดังตั้งไรจ่ายตั้งอัตราหายตั้งทองตัวไอ้เกดังเกดังตั้งหรอมันแม่นด้วยอ่ะด้วยเฟซบุ๊กอะเคาท์แจ้งแก่หาเคาท์สมาร์ทยิ่งก่อนอะเคาท์สมาร์ทยิ่งปรับไปก็ได้เด็กบอสน้อยปะเจี๊ยจนนะครับจ้ะเยอะก็แคมเบอร์เรียนพลเรือนก็พอดีแคมเบอร์เรียนพี่ก็พอดีจ้ะเธอไอ้แล้วมันนู่นนะปอกดาวขายยังคังยังนึกยังเปียเอาใจหมดดักตรงนี้ใช่ไหมดอกมันก็มากรบสับได้ก็ได้ไปมาเอาเนี่ยเตี้ยปะเจี๊ยจน make my day go ahead go ahead อัดวอร์ดไอ้มาควานไอ้มาดอกสังเกตดอกทุ่งจังไอ้มึงเขี่ยเขี่ยไอ้บ้าจะเยอะเอาปะมันกายมันสายน้ำมาเปียกเป็นเจลฮะไอ้ยังนี่มันยังยังขมายนี่มันอัดรอยยึดทอยเยอะอัดรอยยึดทอยเยอะได้รอยยึดทอยเยอะนะเฟซบุ๊กนี่มาเจลเดียวครบซับนะยังจังใจช่วยกันเนี่ยมีอาคามีอาเล่อาเลอร์คายมีอากาโตมีอาเจไอ้ชุกโกนอาลูกโกนมีอาเจดอกเชียดอกมันดอกบัดตังเตามาครบซับมันก่อนได้ชมได้ปีละมองแบบวัดมองต่อไปไม้ได้นะยังไงที่มันก็มีอารมณ์ยึดทอยสุดได้จะมันไม่ก็มีอดีตข้างเลยรอยเยอะ Facebook Meta ไอ้อเมียเมตาจังหวัดโนชูมตะเมตาไอ้อเมตาไอ้เมตาเรียกว่าบาบาไปยุ่งถามพี่เมตานั่งมวยนั่งบัสยุ่งถามพี่เมตายึดบอกปลายมาจีบสักสมัยไอ้ดังนั้นพี่เมตาบัสนจีบสักสมัยอเมตาน่ะนั่งมีในท่าไอ้มีเจ็ดจุดตัวทั่วมีการไปยึดอีกวันไหนมันเพียงมันจะเฮียกันนะอันนี้ยึดบอกปลายจีบสักอังเลยไว้เนี่ยนะจะมาเคลื่อนย้ายข้างเลยนี่ท่าสุดได้ลูกอัดฟูเต้ลูกยูถักไม้จูบใบทานลูกไม่กระได้ลูกอัดเมนเตอร์ฟ้าผมเพลงหรือก็ลูกอัดเมนรีพอร์ตเตอร์ทางเฟซบุ๊กทางลูกไม่เจลูกไม่หรือซ้ำแรงสีเคยนะเคยเดียวลูกยังไม่ขลังนะก่อนจะทัวร์ไม่ก่อนเนาะไอ้น่าต้องยุติทัวร์สำหรับสำหรับเจ้าต่างประเทศครับนี่เจ้าเป็นก้อนนึงยองยูนลาอุปุซ่าลูกก็ไอ้น่าอายุตัวน่าคอมเพรสชั่นไอ้น่าน่าคอมเพรสไปมาไอ้น่าคอมเพรสชั่นโอเคไอ้น่าเลยน่ะเลยน่ะไอโรจะตัวเอาสุดได้ได้ไปก้อนเมียนตลอดก้อนเมียนก้อนเมียนใส่กระก้อนเมียนตั้งปีสติฟิเคตออฟฟิศเดียวก้อนเลือกพอก้อนเอาแต่บอกโอ้นายขมายตัวคอนโทรลก้อนเดี๋ยวเรายกใจหมดหมดดั่งมรอาปุยซาสัตว์เยอะนั่งการเชิงสัตว์เยอะนั่งมรอาปุยซาไทยยังยวนยังยวนยังใจขมายยังเทียมขมายวิ่งออกได้มาผลัดเรียนไอ้ยังพร้อมไม่ก็ยังกันไทยยังยวนไอ้ก้อนมุกไอ้หนึ่งมือยูยูไงเนี่ยดับเลยขมายกินเลยมันจับเชิงยวนอะไรเนี่ยดับเลยขมายเลยดับมุกขมายกินเลยเนี่ยได้ยังตอนนั้นดับแบบเลยมาสอบ
นะได้จากจอมจังขมายกงขมายเปียเปียเปียกับอาไซเปียกับปัจจุบันเธอเชียวยังเจ้าการจังสั่งมาสโลปีจัดมาสโนได้ยังไงนึกว่าเอายังไปเยอะมันควายควายนะยังจังมันเชียวควายนะก็ตัดเช็ดก็ตัดเช็ดจะมาเที่ยวเฉยถ้าสมัยก็โลกก็ยุ่งทักไม่ไปทำไม่ก็ได้ก็โลกอัดมีแต่ติดปอดปรับเฟซบุ๊กทำไม่ทำไม่จังจังสำลับโลกจังกันล้มโลกไม่โลกอัดนี่โลกยุ่งทักไม่ไงงามมุ้ยโลกยุ่งติดไงอนาคตเนี่ยแต่งอ้อนนกคงหนึ่งไงน่ายุ่งท่าเอาไว้เตอร์ได้รอให้นักกระอะไรไปจับบอลนี่เคยเนี่ยเห็นไหมเคยได้เชื่อสมัยชุดแบบปุ๋ยซำแดงสีนั่นนะเคยนะสมัยชุดนักบอลโอนแต่อัดกัดดังท่าเอาไว้ได้รอให้นักกระสำหรับกวาดแต่ความคอนโทรลความแรงสิ่งอ่ะแล้วคืนนี้ก็ดอกคลุนใจม้าทำไปแต่ความโทรลรัฐาปิบาลเนี่ยคลาสก็แต่ความโทรลรัฐาปิบาลช่วยประธานนั่นถึงช่วยที่กำลังเราสมัยเนี่ยคลาสแต่ก็โจลแต่ก็เลียนเลงจังแต่รู้ในเจียประชาชนธรรมดาใช่ไหมสมัยโลกมันแม่นเมื่อตะมันจังเทียนแต่ทางมันไปลงเมื่อตะช้ายโลกมันยุ่งค่ะจิตขมายหนึ่งขมายจิตชิมจอดขมายบานโลกอัพเมียนขนมกาได้ท่าตึงยีตึงตีพวดหรือก็ตึงเอาจิตพวดเมียนได้ท่าพวกปะประชาชนอเมริกาประมาณมือเงี้ยแต่เลือดติดจิตโลกอัพเมียนยีนั่นนะก็ได้เยอะใช่โลกอะไรตัวปักกว่าเลยโลกโยนถักขมายหนึ่งขมายโลกเหมือนจังโยเรื่องขมายดำไม่เอาจนบอดเลยให้ปวดใจสินะโยเกมบอดก็ตัวปักลูกนายจิตขมายจิตขมายนกนกกาชลุกคะแนนนกนกจิตบอมเปาหนึ่งอ่ะโยแต่ปรับจนบอดเลยคือนะตอนตัวเป็นตัวพ่อขึ้นสมัยมันตัวพ่อในการสู้ตรอมตัวบอสสมัยคือนะนี่ให้จิตการสู้ตรอมตัวบอสสมัยขึ้นตัวพ่อตัวสมัยโลกบางเลยนะส่งไปเนี่ยประชังตรงอ่ะส่งโจจะจิตมวยสมัยมันเหมือนท่าตรมตะกันหนักอ่ะตัวบอสซ้อมแรงสีนักหนักปะสุดโรชิตส่งไปกับหนักปะเพลินเตี้ยก็ดอกล้วนแต่ส่งบำร้ายในขนมกับหนักปะจีจุนไหนใช่ไหมลูกเคยสะท้อนไปลูกดังใครขมายคนใครนะของมีการเปลี่ยนมาเลยก็ได้อังกอร์ที่เมื่อกลายได้มวยที่เมื่อบางคนอ่อนโยนได้ยำหนึ่งแก้วยำเจี๊ยบสำหรับซีม้าก็โยอาอาศัยกี่ปะสองโรชิตหมุกมวยที่เคยไอ้หมุกชุดไอ้ไอ้เปียหมุกเกะไอ้ไอ้เปิงถุงโดยไอ้นานะตัวคนจังมารมาเราไอ้หมุกเกย์ต้องมาหมุกเกย์นังมวยเมาก็จะต้องสมหมุกเกย์มวยโยมาท่าอ่ะหมุกหนึ่งหมุกใส่เกย์หมุกสองคู่เชียร์เจ้าหน้าตาสบายเนาะจะเอาไปแบบไปแบบลากเพิ่มเอาใจจ่อไอ้โจนักปะหมุกเกย์จะเอาไอ้เกียร์นักเกินกระดาษค้างนอนแล้วโยฟรีมาหน่อยนี่โจนักปะเชียร์ก็ฟรีมาเชียร์จนอ่ะฟรีทำไมเชียร์แต่บอลนะแต่บอลมันที่ใจกรุ๊ปคนนี้ต้องเอาว่ากระจายยี่ไปยังกระจายยกใส่กระจายยังไม่ช่วยได้หรอกมันแต่ตระหนักไอ้ก็ตอนนี้ตระหนักมันแน่นักก็รับรับลูกปุ้งตระการมุตระการเอ๋ไอ้มวยมั้งไอ้มวยมั้งเฮ้ยฟรีตระหนักมีมวยดิใช่ไหมจุดไปบอลนักแค่นี้ใจคนนี้ต้องเอากรุ๊ปคนนี้ต้องเอานะมีมายังงบโชว์มายังงบโชว์บอสน้อยปั๊บเชียร์จนเขากราบออกเนี่ยน้องเนี่ยคอนโทรลสายเธอยังการสร้างหน้าเธอยังการเคยขมายสามกีคนนี้เคยขมายสามกีขมายกลางจะขมายชนะยังเอาเมียนมาเอาปูซาយើងមិនអបសាសមួយណាយើងគាត់ចង់មិត្តភាពគ្រប់សាសតាយើងពេលសម្ដេចគាត់មកគាត់ដោះស្រាយរឿងប្រជារដ្ឋនៅដីស្រុកខ្មែរយើងនៅដីស្រុកអាមេរិកយើងនៅដីស្រុកខ្មែរយើងគ្រប់គ្រងគាត់យើងមិនទៅឈោជុំជ័យណាចុះទម្លាក់គាត់ទៅណាស្អីគ្រប់សពណាអាហ្នឹងហើយជារៀនជារដ្ឋាភិបាលតាប់តៃនៅក្រៅដូចគណៈបាក់ភ្លើងទៀនអញ្ចឹងក៏ឃើញគេបោះឆ្នោតគេមិនតាន់បានបោះឆ្នោតក៏បោះឆ្នោតគាត់តែចេញមកប្រៅហ្នឹងអាវគេអាវមួយគេមួយអាវគេមួយមួយគេមួយបាន2ដុល្លារឯងអាលុយសុំគេពីខាងក្រៅពីយើងចាស់ហ្នឹងគណៈអស់ហើយណាអាលុយ2ដុល្លារយើងគណៈបាក់ប្រជាជនលោកអត់ទេគេថាដើម្បីប្រជាពលរដ្ឋខ្មែរយើងកការគ្រប់គ្រងព្រីណានិយាយចុះនិយាយឡើងតែគេទិញក្បាលយើងទៀតហើយហើយយើងទិញក្បាលមិនបើយើងគ្រប់គ្រងសម្ដេចទិញក្បាលយើងទិញក្បាលយើងព្រោះយើងយកមកមកខ្ញុំនិយាយចេះអានេះខ្ញុំនិយាយចាក់បដោយពួកណាក្បាលអញឆ្លៃបានសម្ដេចទិញក្បាលពួកឯងថោកគាត់ទិញអានេះគឺពួកឯងក្បាលថោកបាក់ក៏លោកគាត់ទិញក្បាលអញឆ្លៃលោកទិញណាក្បាលពួកឯងគាត់បានប្រយោជន៍និយាយឡើងចូលចកម្មដាក់បាល់ខ្ញុំឆ្លៃបាល់ខ្ញុំយើងបាល់អញឆ្លៃបាល់សម្ដេចទិញគេមិនដឹងថាមនុស្សអត់ចង់ចូលការត្រូវឡើងយកបាល់ខ្ញុំចឹងអាហ្នឹងទិញបាល់ស្អុយចាអាហ្នឹងក៏ទិញបាល់ស្អុយតែទៅស្អុយតែទៅទិញបាល់ស្អុយតែទិញប្រមាណស្អុយណាទិញហូបណាទិញហូប expired យ៉ាប់យ៉ាប់ expired យើងនឹងស្រាប់បានចូលដីសុខម៉ែណោះ expired ចូលនៅ black list ណោះ expired ចូលទៅសម្រាប់អស់នៅក្រៅណោះ expired expired មិនជ័យណាតែប៉ែតមួយចឹងទៅអញ្ចឹងតែស្កាយមួយចឹងទៅ expired អស់ណោះបាទអញក្បាលអញឆ្លៃបានសម្រេចទិញក្បាលពួកឯងថោកក៏ពួកឯងចាំតាមទៅទិញអាបតោអាខែហ្នឹងក្បាលឆ្លៃសក់មកឆ្លៃក៏ឆ្លៃសក់មានទេសក់ឆ្លៃទេសម្លាញ់មកក្បាលអញឆ្លៃបានឆ្លៃលក់ទៀតឆ្លៃដែរឥឡូវយើងគិតតែប៉ុណ្ណេះនៅស្រុកអាមេរិកអ្នកណាគេទៅទិញមនុស្សអត់បានប្រយោជន៍នៅស្រុកអាមេរិកណានៅស្រុកអាមេរិកអ្នកណាគេទិញមនុស្សអត់បានប្រយោជន៍សូមបីតលេសលេវិធីតួកុនតួអ្នកចាំរៀងតួដាល់តួអីទាំងអស់ឯងអត់ចេះដាល់ហ៎គេទិញឲ្យយកទៅដាល់ប្រកាច់អីអ្នកឯងអត់ចេះជំរៀងអញទិញក្បាលហើយទៅអីអញកុងត្រាជាមួយហើយទៅអីណាមិនក្បាលមានមេដៃមានគេទៅយ៉ាប់យ៉ាប់វារោយកទៅអីខ្ញុំដាល់លើហើយអាប៉ាក់ណារាប់ឆ្នាំហើយចាញ់គេហើយទៅឲ្យយើងរលំដល់ថៃវ៉ាយើងទៅកាន់ចោកាន់កបិតកាន់ភ្លើងហីគួរចិត្តហ្នឹងតែមក
ไอ้ไอ้จับได้ครบสมมุติมันจ้ะขมามาเอาที่ละเอามามาเอาแต่ก้นคนไหนตัวนะคนไหนรีกับเพลิงรีกับพัดรีกับเท้าตัวนะขย่มตัวบุรุษนาคาบาดได้สกุมไม่หอบไอ้ยังมันเจงเตี้ยปกกับยังเจ็บบาดมันชุดจังนะโอ้ no way no way Jose กับยังเจ็บบาดมันมุกเตี้ยหนักบาดใส่กับเพลิงใส่จังนะไอ้ยังตัวตามปะช่างจังไอ้ยังตามปะช่างรอบชั้นนำให้ตามสามแรงซีนจังแต่บ้านช่วยไอ้อภิวัตไอ้ช่วยไอ้ปะเชียร์ชน CPP ปะ Cambodian People Party ปะเกย์ปะไอ้ maintain peaceMaintain some people have development, okay? Not continue development, no. Like, okay, okay, mean some people, okay, but some people, up some people, like, I don't think my mean develop, like, I mean, up to what I got, but I mean some people. But you don't mean some people, you mean some cream, but. I don't think like some people, like some people, like now, like some people, you know, the children, the moon, my coach, not for me, I got something, like a custom cream, no jet, you, go by you, the uncle's not go prop. Okay, because some people are in the jet.เอายังฉลาดเอายังมือแต่ดักนอมประเทศที่หลายสิ่งใดก็ดักนอมประเทศอย่างไม่อับวัดอย่างไม่เอาเมียนไปเรียนยังกุยกัดกุยกูกุยเรียนกุยโซดำไปเมียนประเทศจีปรากฏการมวยในโลกประเทศข้างนอกกลางกลางเอาการทางซาเจ็บเจ้าเจ็บเจ้าข้างรอดองเนอะพวกบาสไอ้เก๋พวกบาสเลยใช่ไหมมันอยู่อยู่เท่าไหร่ไอ้เก๋เป็นตับติงโม่ยะจำไม่ได้ตับติงโม่เป็นลางน้ำปอเป็นเวลาดามเชอรี่มวยโยเชอรี่แบบอุดเยอะเธอมวยไปสมรักเมียนเชอรี่เมียนประรังได้ยังยังจ้องยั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 งพร้อมยังได้ก็หายไปเที่ยวยังแต่ยังยังเรื่องสามแรงสิยังจ้องแต่สาวนั่นแหละนั่นยังไปเอาสามแรงสิยูยูไล่ชกครั้งไงเอาเรื่องสามแรงสิที่จังไล่ชกยังจ้องสายจ้องสายมันโดยโดยจีริชามันดูเชื่อหน้าตาเราไปชโลคู่ไฮเตอร์ไปชโลปีสไปสมัยเยอะแล้วชกไล่จ้องชกครั้งชกไอ้จ้องคุยสาวไปงั้นคุยสาวจ้องคุยพูดจาจ้องคุยแต่กี้ป่าชีจุนกิจจ์ดอกกิจจ์บอชนาแล้วกี้นับมาไงที่ใครกันมาไปไปไงที่นั่นไงนี่ไงตีมวยไงนี่ไงบนครัวปักชีจน Happy Anniversary เย้ Hello Happy Anniversary เย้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 
โดยสาเกมวยมวยก็จะตั้งนะการเชียมเกย์การประเทศเกย์การชุบปั๊บเกย์ที่จะตั้งใจมันเกย์ข้อเชื่อเกย์ที่กัดฟลายเกย์รีพรีเซนต์เนี่ยเรื่องเรื่องนี้ยังเป็นเธอไอ้ข้อกระตาเตะเนี่ยอันเรียนขยมเอาขยมคอนโทรลประเทศขยมเอาขยมเอาเปลี่ยนเชียมขยมรอปะกี่เนี่ยแล้วก็จะมาชนะให้ปะนึงประกาศสนับเพียบให้มาเอาเยื่อมันทุกรอบกันนะไงไอ้ยูนิฟอร์ม for CPP สปอน I can ask somebody I'll send to you when I got it ask you if I have a lot yeah I have a lot here you go contact with Chara do you need it I have a lot yeah รายการนั้นข้อมาขยมเอาขยมมีอย่างเดียวไอ้เมื่อ here you go สปอน contact with Chara give her addressAll right. What do you make, my friend? Hey, hey. How many do you want? I want one too. Send me another one.
Send me another one. Give me a large, medium, at least extra medium. See? Whatever you need, contact, contact Chara, okay? Give me a flag. Send me a flag. Yes, no problem. Give me a flag. Oh my God. Oh my God. I didn't know you got a lot. Yes, ខ្ញុំចង់ឲ្យឆារ៉ាបកស្រាយមនុស្សម្នាក់ខ្ញុំឮសូពនីនិយាយខ្ញុំឮសូឆារ៉ានិយាយប្រាប់ខ្ញុំម្ដងម្នាក់ហ្នឹងឈ្មោះអីឈ្មោះអីស្អីស្អីឈ្មោះស្អីដែលជាខាងគណៈបកខាងផ្នែកផ្នែកដល់ដល់ក្រវ៉ាន់ដល់ក្រវ៉ាន់ពូដល់ក្រវ៉ាន់ហ្នឹងគាត់នៅដៃ ខ្ញុំចង់ឲ្យឆារ៉ាបកស្រាយមនុស្សម្នាក់ខ្ញុំឮសូពនីនិយាយខ្ញុំឮសូឆារ៉ានិយាយប្រាប់ខ្ញុំម្ដងម្នាក់ហ្នឹងឈ្មោះអីឈ្មោះអីស្អីស្អីស្អីដែលជាខាងគណៈបកខាងផ្នែកផ្នែកដល់ឡើយគេកើតការគេកើតបកខ្មែរជួយខ្មែរខ្មែរក្រខ្មែរស្អីខ្មែរបាត់ខោហ៎ខ្មែរជួយគាត់ឲ្យខ្មែរក្រឲ្យខ្លួនឯងចេញវាវាចេញលុយរត់ជួយខ្មែរអីខ្ញុំខ្វាត់ទៅខុសស្ថានរបស់ខ្មែរយើងមិនដឹងថាខ្លួនឯ
นี่ยก็มีปลามาครบเนี่ยนี่ก็จะปลาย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 นั่นแบบมวยโจมมาเปียนั่งดึกเนี่ยไปเลยเราได้ยกมันสัตว์อาเปียอันนี้สิ่งเราการ์ดอาการ์ดนะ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  I'm gonna be surprised อาการ์ดอาการ์ดตะบนครบปะจีจนบ้านพ่อพ่อมัวหมายพ่ออ่อนอ่านเรื่องเงาได้เลยในน้ำบ้านกระร้อนวันกระวันร้อนตั้งนานแบบนี้มาแล้วเจ้าอ้นเนี่ยเจ้าดอร้อนกระวันกระวันร้อนเมื่อกี้ยายมองดูเกณฑ์นั่งเกณฑ์นั่งแหละเธอการในน้องเอ็นจีเจ้าทำไมจะร้อนคือคำแม่ต้องชุบกระต่อทำไมต้องชุบสั้นแบบน้องเกณฑ์เราเรียกเราเรียกมันเดือดเราไม่ได้โกยูไม้ยังงูให้มันยืมจังหวะไหนโกยูไม้แบบนี้พี่โปรคิมเมนมันแพ้ที่เนี่ยเธออ่านสไตล์นั่นสไตล์นั่นคือเรื่องนี้มันเป็นไฟชีได้คือซิกชีพวกซิกชีนี่พวกอเมริกันจะพ้นทำใบจะมาเทียบกับการซิกชีคือพวกไฟชีนี่ยืนยังไงไฟชีเปลี่ยนอะไรมันได้มักยังมีระเบิดไปแล้วแล้วซิกชีแต่ละมักกันเห็นเนี่ยทั้งน้องเกณฑ์หนึ่งเรียกจอมเธออะไรเนี่ยน้องไม้ตรงไปยังแต่ได้สำหรับเราเอาไอ้คุยต่อเนี่ยมาใจเลยจะเด็กชิมใจเลยอ่ะฟรีอันนี้ความเย็นสบายความเย็นสบายกับเรื่องการเงินตัวว่าใช่ไหมบอยเอ้ยความเย็นกระทำกับมีปุ่มมากกว่าทุกการกระทำข้าวไหลนะมันทั่วมาตายนะมาเกิดอาแต่โจเตาตามเบียร์แสก็ยังแต่มือมอนเต็มเตายังยีจีเจจมวยมอนจมวยสลับจะมาเลยเออ
ี่เจ็บที่ซ่าเจ็บที่ซ่าระมอดในไม่ได้ระมอดในนาได้เป็นพวกช่องจังเยตาเจ็บที่ซ่าเกย์ช่องโยชนาปีกระนาปะมาจุกรอนะกระนาปะมาจุกรอกระนาปะจุกรอกระนาปะกระนาปะจุกรอนี่กระนาปะจังเปียมเล็กที่ยอมอเมริกาที่ยอมไว้ไว้ได้หรอผมเปียมเล็กยอมมาได้ในสุขใหม่ไปช่วยฝ่ายบ้านจะไปตั้งโครงการบูรณาการก่อนแล้วก็เนี่ยอันนี้แบบเปียกแค่นั้นโปรดมองเกี่ยวกับ I don't want use the bad word you know you fool it you know what I'm trying to say ยังเปียกอะไรอยู่ในความเลยเราการเงียกอะมันเชี่ยมันไตรสมารถการเงี้ยไอ้พิภพโลกครุฑชุนเชี่ยมองพิภพโลกเยอะเย้มันไตรเยอะนะเรื่องการเงี้ยเรื่องการรอดปลายเลยช่วยเลยใจใจใจเนี่ยโครงการมันเออนอกไตรนั้นกำลังไตรเอาไว้เอาไว้ได้เชี่ยวิบัติระบบสังคมเนี่ยเชี่ยสังคมมันเปลี่ยนเลยช่วยเลยเฮ้ยช่วยเฮ้ยเรื่องการมันทำไมเอ้ยใจใจมาทำเออมาคอยเยอะโยตาในโครงงานโยตาเที่ยวมาไปมาลองสลับกันจริงๆได้โปรดง่ายมากเลยเจอเนื้อแก่เลยเที่ยวมาตะเที่ยวผมตะปานมาดึงจังๆนะสลับไม้มาตะตุ๊กจัดอะไรเนี่ยมาจุดก่อนเลขของใบมีตามชื่อจริงไม่ตรู้เนี่ยเลขของใบมีตามชื่อไม่ตรู้เกี่ยวแน่นอนกันหน่อยคุยได้จุดโบมุกชมนั้นใครจะเจอดังนี้ตลอดอืมเป็นเลขออกสลับจริงออกที่โบราณนั้นเที่ยวมันเป็นอะไรเนี่ยเที่ยวชื่อซาลามองเมืองเธอเมืองเราซาลามองเมืองตะกี้ไอ้นั่นจะเมืองไงใช่ไงไปไปไงใครที่ทำมวยไงไปไปเข้าไงเดียวพลัดพลูมาลองเฮ้ยทำไมนรกนั่นเธอจะไม่เฮ้ยไปยัดมารสมัยคู่แข่งทำไมนรกทำไมนรกจะไม่ทำไมนรกนี่สมเชิดครับไปเอาทำไมต้องเอาผิดแต่ประมาณนั้นเล็กกระวานนรกมีความสุขกับเพื่อนในไรเงี้ยกระวานนรกนั่งตบบ่อแปลงการเลวีการเถื่อการเวลเฟียนเพลจะสปีนะเพลจะสปีนในตัวมาซีรีส์เลยไม่สะอาดสะอาดนรกกระวานช่วยกับไมโครช่วยเมียนเมียนจ้ะให้บางโพน่าได้ก็บอกว่าดารันกระวอนนั่งช่วยแม่ใส่กระวันกระวอนนั่งช่วยแม่ผู้แทนไอ้เธอการช่วยบอกเปรย์กระดานสนามโยต์เอาเจียบรถอาแกงวิ่งเอาเยื่อลอยขวดซีลอยไม้ซีมือนักดอกไม่ก็ช่วยเรียนจังจังไปยังตบมาได้ส่งเรียนแบบโพมันจ้ะมันยังจังใครดังบางโพน่าใครดังก็ทำเมียนเป็นกระดานสนามได้จังอ่ะปัญไตเคยอุดเลยไปกับดังก็ไปในกระเกี้ยงเกี่ยมอะไรแกมอะไรงกไปสระอะไรอะไรน่ะแต่โจไบเดนสกอตอาจจะไปในพ่อคนก็โจไบเดนเคยจ้ะแต่ไปไอ้โจสังเกตปีชั่นไปปีไปตัดสัวบองสกิลบองสกิลทุกนักข่าวด่างชิมวยกระวันดรอนนี่ดรอนกระวันนี่เลี้ยทางเล่นตบบาปอะไรชิมวยที่นี่นะนั่นน่ะมันก็งอนเชื่อใจยังยังตราบปะปะด้วยความระเบียบนั่นไงบางเมื่อตาทางกูกูสนานะเมื่อตายังตกเจ็ดอันบาลเนี่ยบ่อขนาดสระสระก็สระข่าวอะไรอย่างเงี้ยเมื่อตาเมื่อตาเจ้าเมื่อตาเกมีปุ่มะเกมีปุ่มะอย่าได้ปกเก้าเซ็กซี่อาจารย์จะให้ปุ่มมาเลยถึงหน้ากับเซ็กซี่แล้วสระน้องง้อยเทคโนโลยีเกจจนมาสระนักซาแล้วสระไรเลยไปเลิกเมย์อาจารย์ไปเองก็ไปกับปกรถเชื่อมเพียกล้วนใจมีปลาปลาอู้สี่ก็เครื่องกับปกกระไรปลาทูใจมีกายด่างนึงเมาสมปันนังเมาเนี่ยเธอไอ้ข้อจ่าตัวโปรเนี่ยได้สกมาแต่เบาบางมันตีแล้วเลยนี่เบาติดเพี้ยนเทียบเชื่อแต่เนี่ยได้เบาเพี้ยนแต่ก่อนเยอะจังอาจารย์พิชานักลุ้นไอ้เต้ให้เนี่ยไม่ยังสับสกายนั่นมีในสมริกานั่นนะบอมโอนในนมาไปสับไม่ยังมาจากนอนปีปอนจากนอนปีปอนได้มาใช่ไหมแต่คนอายุถ้าก็ได้เงินสามห้าสามพอนเลยมันท่าจองริกลในก้อนได้ประเทศกวาดทุนยุบไปก้อนยี่จังได้ท่าด้วยท่าไปอัดสามห้าสามพอนเลยจีเนี่ยยุบไปเนี่ยจองก่อสร้างประเทศชีตเนี่ยจองการเอาไปเชื่อปรามในการทุจริตไปอัดซ้อมไปอัดซ้อมนั่นสมได้ก้อนยี่นั่นนะอัดซ้อมซะมันจองริกลในก้อนได้ซ้อมมันซ้อมยังจองไอรอบเลยจงเป็นก้อนนั่นประมาณท้ายแผลเนี่ยนะนี่ให้ไปหายหายเยอะเนี่ยยังอุดยังพลุกตะพลุกไรที่ไรเนี่ยรำเนี่ยไอ้จงเป็นก้อนหนึ่งเตะขมายจึงยังเตะหายบริษัทมอชนาลอัดใส่แกปะก้อนหนึ่งอ่ะขมายใส่แกไม่เจ็บพลิดจากชิ้นหนึ่งเตะขมายใส่แกขมายชุบกรอขมายชุบกรออย่าขมายชุบกรอมอชนาลก้อนเมียนเราขมายชุบกรอบ้านบ้านมอชนาลไอ้ก้อนขมายเมียนเราอย่างเงี้ยอ่ะปะก้อนนะมอชนาลปะก้อนไปขมายชุบกรอเมียนเราอ่ะเตะขึ้นต้นนี้ที่นะเนื้อที่นะเนื้อที่นะเมื่อครูนายกรอละห้ามได้สองเรนนี่มีกงเปียกเก้กามโนนะรอหาให้บ้านสกอร์แยกแกนจานนึงตาใหญ่นึงจำในไอ้นึงเต้บ้านลอยบ้านแกนแล้วใส่ไม้ไม้ก็กระบาดเจนเจตีหกแกนนึงมันไอ้นายโยบายขมายก็ไม่ขวบโอ้ไอ้จางหอบบ้านแล้วคอยเทียบเมื่อยังเย่ตัวมองปองยังสมโตยังนั่งแกนนั่งนั่งอังกอนะใหญ่ใหญ่เนี่ยนาตะเรือกระปองพักผมมาไกลมาตึงนาก็ได้เปียกอากาศเสียโจได้สมัยกระปะแต่อุตส่าห์ไอ้นานะขวานบ้านงอแกะงอแยกบ้านขมายขมายกันขนมละยังขมายกันจบเต้าจบบ้านจบเต้าขมายขมายกันขนมละลูกอ้อเอ้ยขมายนะเต้ขมายนะยังใบใหญ่จ้ามาเที่ยวขมายมาจากนู้นก่อนเลยแต
แต่ก็ตอนยังจะอะไรยังนั่งสอบเรียนเกตได้นะเราจะมาจะนู้ควาดนั่งควาดคิดทายยังไม่ควาดอันเงียบเพื่อสมัยจังการมาถ้าเอาเนี่ยขมายนั่งสอบเรียนถ้าเอาไปกู้ซ้อมอย่างเยอะจะคลายกี่ชื่อชื่อว่าขมายรับมือเนี่ยนั่งสอบเรียนในวันสิงเต้านั่งนั่งที่แบบวัดก็ต้องอ้อนด้วยกระทะอิมพาสบอกถ้าชิมแซ่ดำชิมก็ได้ใส่บองนี่ก่อนยี่ปอนี่ก่อนยี่นะประดับได้กูมวยยี่หัวไปถือขึ้นนี่มาตั้งฟังโซเชียลเวิร์กเกอร์ด้วยขึ้นนี่โซเชียลเวิร์กเกอร์จะมาสั่งโซเชียลเวิร์กเกอร์โซเชียลเวิร์กเกอร์ด้วยขึ้นนี่จะมาชมแบบวอดแล้วจะแบบวอดยงโอเคการยังเลยไม่นึกยังทุกการพอไทม์จ็อบการยังเรียนนักศึกษาสมุทรเอกโอเคเป็นนั่งยังยังจะอังเล่ยังจะขมายังลึกยังจะขมายติดตัวยังวิ่งขมายจ้าจ้าจุดบ่อไปกระสนาไปกับติดปงยังเติบซาได้จังยังโจทย์การนักน้องอาคาสิกมิวที่เชิดนักเชิดหลายนักเก็บมาโดนในชั้นลอยยาวกระโดดเนี่ยกระโดดไอ้จังเตอร์ที่ช่วยยังบ่อแผลนักเปิดไอ้จังเตอร์ยังขมายเช่นติดตัวก็ได้ยังไปจำเป็นลายเส้นยังจูโยเตอร์นั่นอาคาสิกมิวที่เชิดเพลินเอายากมาเนื้อตะคงมาตอนประวัตินี่ก็โจ้ตื้อค้างเธอการเอาจากไลน์เฟซดีเอสไอเจสบุกจ่ายน้องเธอบอกเพื่อนในไลน์กรมหัวอาศัยแก่รอดหนึ่งนั่นนะไอเนี่ยคลาสต้องกดไปเช็คถ้าเกิดประกาศโจ้เธอการในกรมออร์แกเนชั่นมวยอ่ะไฟซีโรซีนั่นก็จ้ะเราให้การนั่งเป็นทางผู้ทำท้ายผู้สมเอาให้ดารันประวัตินั่นไงเทคนิคเกย์จังเรียนเมาเกย์จ่าจังเธอการนั่นไงเกย์โกยมังเจ๊จับผู้ขมายได้ต้องเมาปิดได้สกมาได้สกไทยจังได้สกมาเป็นนั่งบางคนเธอติดโจ้มาเมื่อไหร่อาเมื่อตุ่มแรสไอ้กรอเมนมาเลือกได้เกี่ยต่อไอ้ความเวทีเราเจอเราไอ้นั่นจะพวกคนนั่งปิดได้มเกี่ยออกคนเฉินนะได้ใช่กรอเมนติดตัวช่วยมาจะให้สามเมียสุกุลนะเกี่ยออกคนเก็บเพล็กคนเต้เก็บเพล็กเต้หรือเขาไม่กระจายคลาคอมเพล็กเขาได้ก็เลยจำนะเออโกนสบายเต้จ้าโกนไอ้ชุมชีคลาบสลับออกมาเถอะมันคอมเพล็กคนยังแต่คนดรอปไปอ่ะแล้วนั่นไงทำไมไอ้ชื่นลื่นแจ๊กของกบานเรียนโซทำไมจะจับลองกอลเชียร์ไลน์นะเชียร์ไลน์จะเรียนจับพวกนี้ไม่จะเอาอะไรอยู่สายสับปะรดมาเนี่ยนะให้ความมันรออยู่ปนังเสียบแต่กอดจองเธอตัดขบักนั่งก็ได้สกไม้นั่งมีในก็เมื่อเงี้ยได้สกได้สกไม้ตัดขบักหลงงงอ่ะโดยการยิงตัวเราตัดเลือดตัดเลือดนั่งก็ตัดกระเพาะก็ตัดพุทโธตัดบอชนาทไอ้ปะกอดขบักจบขัวให้กอดเธอลงลอยมาไปหน้าขบักจบขัวนะบอชนาทไอ้กอดนั่งอ่ะเราบอกกอดชนะนั่งกอดหนุ่มเตะตรงจมูกเจนเนี่ยเธอการจมูกจ้าต่อติดทำได้กอดหนุ่มเจาะเจงออกมาจิกบุตรนาแต่ไปนั่งชนะเนี่ยเธอการขนมตำนายมันไตรไอ้มวยฟุยในขนมกระซ่วงไอ้มวยมดกันเอาหนังได้ให้กอดกระดอเพลียมกระตาแน่บอชนาได้กอดชี้แง่กอดลังกับไอ้ยังพวกไม่มีออนไลน์ไอ้ก็แจมมุนกุมไอ้สไลด์กอดอาจจะเย่โดยกอดเนี่ยอาจารย์เย่ตามร้องสมัยอาจารย์กอดอาจเป็นกระดาษนามไอ้ตอส่งพระเจ้าเราจะปนเราจันทร์ในไอ้บอลลอยเอาขมายเมียนกบเนี่ยอาจารย์ให้ดันไปจะปนให้นึงแกงไอ้กบซากระตาโอเคดารันครอนเป็นกระดาษเอาให้เยอะต้อนนอนเพลียไอ้ลอยแต่สกมายเมียนหนึ่งอ้อโคตรการเล็บน้ำไหมก่อนเยอะจ้าก่อนเอามุกกันแต่ว่าเออรูปโป้ว่าเอาไหนกระทาขมายชุบครออ่ะแล้วคงกวาดทานยินเนี่ยสอบขมายแล้วสอบขมาไปยืดจนขมายเยอะเนี่ยสอบเรื่องนี้กับปงครอทั่วทั่วกวาดเมียนเหมือนอ่ะเคยเจียตีหอมว่ากับเคยเมียนเมื่อถ่านแล้วทานโซเชียลเวิร์กเกอร์นะทุกแม่เมียนป่ะเมียนเข้ามาดับเบี้ยลิเนียก่อนเบี้ยลิเนียมาแล้วก่อนของดับเบี้ยลิเนียนะเออทำไปเจ๊เนี่ยทำไปเจ๊เนี่ยตะปีใบเนี่ยชงก็อย่างนั้นว่าเธอไม่เอาปีใบเนี่ยนั่นมันก้าวเชียนเนี่ยตะปีใบเนี่ยคอนโทรลเนี่ยเปียกมุกเปียกไอ้กินนึงอะไรประหารกันแบบใบบนเปียกเนี่ยมันมาโจลเลยมาเรียนน้องได้การนะเชียงใหม่นะบ้าเอ้าแล้วก็เธอแจกบุษกอดเมียนนะบุษบอชน้อยกอดเมียนนะหรือมวยได้มวยกอดเมียนนะกอดตะเมียนนะอะไรนั่นไอ้กอดดาวเลยตกบ่าวเนี่ยนี่บุญเชื่อมาเราเชื่อหมู่บ้านมันจะนับเข้มบิสนาปะเนาะเข้มบิสนานะกว่าถ้าตกเล็กจะน้องเนี่ยลุกเตะลุกไอ้ลางตกได้นั่งอ่ะตะไปนี่ก็ตาบุษกอดคอนโทรลเขี้ยวมันใจมาเมื่อนั้นน้องจะปาดใจตาลุยใจมาตึงนาไอตึงนาเมื่อวันมาเมื่อไปหาเยื่อไม่เช็คเมื่อสไลด์เมื่อเบาปีปีตามาซีไอเดอร์รอนกระวันเกตตาในจบใบโดยที่ตาในนั้นได้ส่งได้ซอกเกลือตะกรังให้ตาในกระดาษให้ไอมาทำไมเอาที่โจได้ส่งร่างกายสกุลออกเลยจ้ะให้ไอยังต้องสู้จังอะไรสักโปลินนะโจถ้าส่งร่างกายสิสักโปลินเนาะละที่ชูดยังยังยังมาพูดกันยอดให้เล่าให้สระซีพีพีอยู่ยังพูดอยู่เห็นเสื้อพูดยังให้เล่าแล้วก็พูดยังก็ยังเปียกมุ้งยังกดไปจัดก็ได้ไปจัดไว้ได้กระทำคลายเต้เงินนำดอกสังเกตสระได้มาเสื้อใส่หัวบ่ายเนี่ยไอ้ยกกายปรามกายมวยเปียกเนี่ยไอ้มวยเงี้ยเดือดริบคนดูเนี่ยไอ้เปียกไอ้ยังโปรเชียสไอ้ยังเนี่ยไอ้ยังโดนดึงทอยยังเล่นสไลด์เฟซบุ๊กอยู่เลยให้เนี่ยไอ้ตัวใจมวยเงี้ยริบคนสุดได้จังครบตื้อเนี่ยเอาเมียประดังอ๋อมีนาปังไงไอ้ไอ้รถคนเขามาโดนแล้วหลบปุ๊บก็ตาปังเล่นมันเล่นเลยได้เขี่ยมเขี่ยมมีนสัตว์เฟซบุ๊กเป็นเกม
I don't want to play with you no more. Don't lose your grip. I put no damn damn quad. Back. We start to buy one. Yeah, you know me. Get down. Yo, yo, yo. I love it. They got two of them. Jump. You told the telegram. I'm like, wait. Oh, you're wrong. They told me. Thanks for being the more pain. Yeah. Oh, just told me. There's a guy on my Facebook. Thank you for saying. A company, Facebook, they lost a lot of money. You know what? It costs a lot because right now they got kicked out from Cambodia too. The base in Cambodia. Kapoom. No, the car crossed not more. You have to go to Facebook. The car crossed not more. Look at the pocket dagger landing mouth. Look at the pocket dagger landing mouth. Let them know. Look at the pocket dagger landing mouth. Pack my bread. I had a Facebook cheer. The cheer brought lane cook. My cook look. We have power more. We have night more. We control no social media. You got done. We have to serve more. No social media. You got done. ตอนเราอยู่รัฐมนตรีกดเลยสำนักเฟซกดประกาศอยู่ให้จุดเมย์นักนอนมวยเตะประกาศเฟซบุ๊กวิเซอร์วิจังแฮกวิดังในนาโจนาเจนนั่งรถไปอยู่ห้องควรได้กดเมียนอาอันนี้เมียนอาแกลนกดมวยนึงมาฟายลีปีปอนไปใบกดรองจามอยู่นะจะบอกผมอันนี้กดเหมือนแม่แต่กดมาต้องจังบัดแล้วนั่งไงกดรองจามอยู่นะเลยกดรองจามอยู่นะแต่เอาประตูนาทีดังไงนักนอนมาจะทำนักนอนดังไงคนก็ใจก็แต่ซูเปอร์ซอนนี่กี่เพียร์ซูเปอร์ซอนนี่ซูเปอร์ซอนนี่คลั่งนะสังหารเราต้องมาตื่นนั่นปั่นตะเมียนเจงแต่จะเจงมาให้ปึ้งสำคัญมาประเดี๋ยวเราไปเรียกปีบอลไปใบจัดบอลชนะไอ้เป็นจังไอ้ที่เป็นจังก็ดังเฟซบุ๊กจังไอ้ยังไงก็ดอกเฟซบุ๊กเจงปึ๊บอะไรเลยอะไรเฟซบุ๊กได้ไงคนเฟซบุ๊กเจงไงก็มาจังมาเซิร์ฟเรื่อยๆได้อ่านปรากรมคนไหนมาใช้ยาเจงจ่ออะไรเจงไอ้เฟซบุ๊กก็บ้านไหนเจงไอ้เอาเงินโยกทอมไอ้ไงไอ้มาเซิร์ฟไอ้จะไปโยกปมเมียนตึ้งอาการก็ไปไอ้แก้วปมเมียนไอ้เหมือนแน่อะไรแกเดี๋ยวไอ้เมียได้เมียจะปกติจังมาเที่ยวเยอะที่มันเยอะจนการสุดกูอันนี้โรซี่อะโรซี่ลุกพลอยครูนายโรซี่ลุกพลอยครูนายวิอัดลังถาเอาไว้ได้เวทเฟอร์นึกวิลุกพลอยครูนายได้วิเจ้าแต่เลือดสุดได้ก็มาท้ายยืมอัดหนึ่งกระถาตาวิเจ้าตั้งแต่นั้นยืดก็วิขาดไอ้กูแต่วิโยหลับไม่ตานั่งอะไรท่าเชียร์มาจ้าซีอีโอพอนเฟซบุ๊กนั่นนะวิเชื่อแต่มาห่างตาอเมริกาถ้าตาเวียตะพูนักนองกาโซเชียลมีเดียมันระบาดสุดได้ตั้งตาวิมีจำนวนยังได้ก่อไปฆ่าเห็นไหมเวียตะเชื่อปัวยุ่งยุ่งนั่นอ่ะวิอเมริกาถ้าหนึ่งเนี่ยปัวไปกราบคลองปัวจนบอดเต้นนั่นตาวิอเมริกาถ้าตาไปทั่วนั่นตาจำนวนยังฆ่าวิสมาตาสุดได้มั้งมนุษย์ได้แต่ถ้าเราถ้า easy come easy go no you got the wrong person you got the wrong person yep no you're too young yeahสำหรับจะกดดักนอมเทคไม้กดโมเมนต์โดยผู้ประธานมวยเจนมาวิบิสเนสโดนัลด์ทรัมป์โอบามานะถ้าบรรดาจอร์จบุชก็ทอดเธอที่นอกีนะจอร์จบุชสปอร์ตโมเมนต์จอร์จบุชจูเนียร์จอร์จจูเนียร์ได้กำลังนั่นไง first George first George แต่กันช่วยตัวโจไบเดนกดเธอที่นะกดเธอ Air Force Air Force กดสอบนั่นคนใต้กดมันบังชลกัดจมูกสุดครีมยูเลยกดมันชลกัดจมูกสุดครีมเลยหลงพวกกดชลกัดจมูกสุดครีมให้สุดครีมขึ้นมา is most powerfulคลังเหมือนเต้นสกีมควายพวกเคยมันเมาเจงเมาคุบใส่คุบหมากคุบโมโต้แล้วโป๊ะทองใส่ทองคุบสับไหมครับพวกก็ชลองการมาเป็นจังพวกนี้ไปก่อนเจสไอ้มวยก่อนมุนก่อนเธอไอ้มวยมุนไอ้ก่อนมวยก่อนมีแต่เนี้ยแจกตรงมวยเตะนามวยก็ได้ก่อนมีมาประกาศสกีมไอ้ชมวยเลยอ่ะ Facebook ก็ก่อนมัน Facebook ก็ก่อนจะมาประกาศสกีมชมวยได้คนไทยบางคนหนุ่มงงเลยอ่ะดังไรเนี่ย Facebook ก่อนโยมาโจนก็เตะก่อนเอาเมียนจีบก่อนเลยไอ้เอาเงินไปให้ไอ้ขมายนักเจ็บเปล่าไอ้ฉลาดให้ไอ้เจ็บเปล่าเทคโนโลยีให้ฉลาดให้ไอ้เจ็บเล่นสไลฟ์เฟซบุ๊กตามแต่สากีเซ็นเจ็บไอ้เจ็บลุกโดดไอ้ลุกโดดไอ้เจ็บรอโจรอยูทูบเนี่ยกดดักกดไปเจ็บเราก็เจ็บโอ้ยเนี่ยกดไม่กำนันเนี่ยพวกชาติทางใบก้าพวกใบก้าเงินในเอาเงินเฟซบุ๊กไปสกมายตีตัวเนี้ยกดเจ็บแบบมัดได้ช่างง่ายเหมือนเต้นกัดเรียบพอด้วยจับแป้งสวยนะกดทากดเอาเงินมัดเฟซบุ๊กไปเจ็บรอตีกดดอกกดก่อนกดได้ชุบเลงเฟซบุ๊กกัดพอด้วยแป้งสวยปุ๊บปุ๊บเนี่ยมันเนี่ยตอนน้องคนนี้แต่อู้มือกดไลค์ก้ากดเฟซบุ๊กห้ากดเธอความเชื่อไปรวดกดไก่พ่อเลยจะเป็นสวยว้าวฉลองเจ้าเงินไอ้เนี่ยมันเนี่ยแต่โอ้ my god มันกดมันนึกเคยสัมไรกดอาชีพจังบ้านผู้กดกินใจจังสัมไรเล่นแต่เฟซบุ๊กอัดดักน้องเตะขมายเตะเนี่ยอัดดักน้องเตะอัดเชื่อเชื่อไปรวดกรอเนี่ยปุ่นมีระเบิดเชื้อแล้วนะอาเจมวยเปลี่ยนแล้วก็ท่าอาริโอซิโนอาริโอซิโนไปโบบายบายคาร์บอยไปกระตับบาดแล้วน้องน้องเนี่ยแต่ประกาศยังแต่แล้วน้องมีเรื่องอะไรแล้วน้องมีอู้มึงน้องมีเจ๊กี้ยังไม่กู้ยังเธอไม่ก็ซื้อกอดไม่ก็กู้ยังตัดต่อเฟซบุ๊กกอดไม่ก็เต้เรื่องสงัดเนี่ยนะไอ้ฮะไปเรียนเนี่ยไปเรียนไปเรียนยังอันนี้รุ่งเรียนมาจังอ่ะไปเรียนไปเรียนยังอ่ะกอดดอกลวนเจนปีกอดดอกลวนเจนมาบัดเราเมย์เคยนะเราเมย์เทียนเคยเนี่ยเวลาโกนจ้าวเวลาเมาเวลาโกนจ้าวเวลาซื้อตอนพบหน้าตา
ปักสายกัดจับมาหายไปปูจังจับเบาจับเบาออกคนแช่กระไรคนไอ้กระไรหายเมาหมดหายเมาหมดเนี่ยนะจังเมทิเอียนจังร้อนจังจังมันทาพวกพวกป้าไปช้างพวกซ้อมแรงซีพวกไอ้นั่งได้ทากายอยู่ยังไงอาพี่อะไร you got an astronaut to him an astronaut yeah an astronaut you have to know who you talking to you what you want to do who you try to play with it you play the wrong guy ขอบคุณนายกดทายสกอร์กดทายสกอร์ฮอนไซน์เอาเชิงติดกดเดินมาหน้ามาจังเล่จะมวยฮอนไซน์มาสมโตสนายนะเอาสกอร์ฮอนไซน์นะมาลอสันคนเดียวจังคนเดียวคนเดียวอ่อนนะคนใจมาโอ้แต่สกอร์คนใจน่าจะมาสกอร์อาจจะมาเหมือนสกอร์คนใจได้กำจังเลยจะมวยคนใจก่อนดังอ่ะนายนายแจกก่อนใจจังมารู้สับที่นะเนี่ยมาใครไปเอาจะมาคืนแค่บอกคนจะมาคืนการสับเพียบที่เหมือนสั่นเลยนั่งสับอับฟูกรรมการหรือไม่บุญเนี่ยชี้อะไรน่ะแม่นังแม่เจ้ามูเนี่ยแม่เนี่ยแม่เนี่ยแม่เนี่ยคนนังไงหลายคนนักน้องทางการเลยเงยหน้าเลยหน้าเลยแม่เนี่ยย้อมย้อมคุยรอไปพอมวยอย่างมวยน่าอะไรสำคัญจริงจริงไปมาไปก่อนเจ้าอย่างเงยหน้าเนี่ยโอ้สกอร์คนสายติดอ่ะปัญตายังจะไอ้กอดสตาร์บองโอสตาร์มวยนี่จะบองโอสตาร์จะสตาร์ไปแต่ปัญตาสมได้ลูกมันธรรมดาเลยเงยหน้าอัศมัยเอาสกอร์คนสายเลยมาลอสเซนมุนเลงกับมวยคนสายมาตกสมได้นี่ไงนี่ไงแม่นะเลยไปนักบาสไนด์ดอสเลยนั่นเลยนะตรงเราได้เมื่อยังโจมตีเลยนั่งยังโจมมาจับได้นั่นเลยดอกแม่นะก็คนไซน์ติดอย่างก็เติมคนไซน์เอาสกอร์คนไซน์หน่อยไอ้ก็คนไซน์ใช่ป่ะจับตามมันบอสลุกยี่หรือเฟซบุ๊กเด็กเป็ดมันบอสลุกมีภาษาอะไรเฟซบุ๊กเอาไปหุ่นซ้ายเงินหุ่นมาให้จังกับจับตะโกนหุ่นหน่อยซ้อมอะไรกันโอ้โหนั่นจริงมองจมจุกจิตจริงเต็มหน้าเต็มหน้าก็หุ่นซ้ายตีไอ้ไหนไอ้ก็หุ่นซ้ายตีไอ้ไหนไอ้แล้วก็ดอกคนเชียงบ้านเคยมาแล้วเนี่ยเคยขอกินน้องมือโร่น้องมือโร่ก่อนอ่ะดังก่อนมวยนายก็ตามเฟซบุ๊กอันเชติก็ยังหมดตั้งแต่ไปหุ่นซ้ายมาคอมเมนต์ดูคนเฟซบุ๊กนี่เมื่อวานคุณบอกว่าเขาเป็นคนในการปรับปรุงเฟซบุ๊กคือในตัวต่อเรายังไงนั่นคือผมจะเลือกเฟซบุ๊กมาจำนวนแต่ยังมัดเฟซบุ๊กคือจะการคาดบังอย่างนั้นเองเลยก็หมายเลยแมนมวยนั่งไงแมนสมสไตล์โลกาพิจูเลยชอบมวยเทียนเราจะว่าจะติดที่จำนวนเฟซบุ๊กพยายามที่จะยังไงก็ตามยังส่งสัญญาเชื่อเราบ้าขนาดป้าไปจีบกามจีแมนเลยแม่เนี่ยคุยนั่งไงยาวนะลายชดประเพียงจังแม่ยืนอัดปากประเพียงอัดจับประเพียงลายอัดประเพียงเยอะมากประเพียงเยอะมากประเพียงถึงโจมมาอัดประเพียงจังแม่ดับนิ้วมือจังรออย่างเช้านิ้วมือจังตามระยะตาปอดามีนทมทมก็โดยเจษฎาปอดามีนโดยยูยอร์กไทม์มันจริงสไตล์ยอยดังทานเนี่ยน้องปีกรมพลเมตตาได้จีกรมพลกรุ๊ปกรองบันดาลสังคมเฟซบุ๊กมันอ่างจังจุดมัธยากรมพลกุมบันมัดหรือลูกเฟซบุ๊กเราบอสสัมตันจีคิวคอนเซนในยุโรปมันไตรในกัมพูชีนี้คือสัมตันจีเนี่ยประกาศมัดคือใดกับบัญชีอารมณ์เนี่ยน้องปีกรมพลเมตตามันเวลามันต้องมีการสัมภาษณ์ในพิธีจามอารามทางกรมพลเฟซบุ๊กมันสำหรับมัดเฟซบุ๊กเราบอสสัมตันจีคิวคอนเซนในยุโรปมันไตรในกัมพูชีโดยสาการมลุกเซนมนุษย์หรือเซนโยบายชีดังการไปยุบแกนตีมาไปประมุ่นทางมิถุนาชั่นปีปอนมาไปไว้สัมตันจีคิวคอนเซนในยุโรปมันไตรในกัมพูชีมันลบเจ้าเฟซบุ๊กจีสตาร์โปรแต่มาดองหนึ่งมันสนาไอกรมพลเฟซบุ๊กลบเจ้าชิมูสัมตัดเจนปีบัญชีกรมพลเฟซบุ๊กติดผ่องและน้องบัญชีการสาธารณะมุ่งในประเทศที่สามสับขายมีธนาชนำปีปอนมาไปไว้สัมตัดจีคิวคอนเซนมันทลายจับสู้ต่อกรมพลเฟซบุ๊กถัดตากลยุบไปเฟซบุ๊กมีบ้านพินิจเมืองกรมประชังประมาทประมาหักทรัพย์ประมาทสัมตัดเพรียนังกูลสัมตัดแดดีสัมตัดจีคิวคอนเซนมันประดมเตอร์เฟซบุ๊กทากรมยกปัญหาปัจเจกติมกนิยีหายบังเพลิดเพียบในชั้นดอกมอกรมประชังเพื่เฟซบุ๊กเมื่อรวมลงตะลือปัญหามวยจำนวนได้เปิดข้อนักกลยุทธ์ใหม่ดอกบ้าเฟซบุ๊กบรรทายปีนึงที่สัมตันจีคอนเซนต์บานเป็นเจ้าท่าได้สารยาเปิดกำลังมั่งปิดการสมัยกับคะแนนที่เฟซบุ๊กสัมตันจีจรันได้มีดาวรองหกที่มาพีได้เปิดอเมริกาพรอนกำลังปีนี้ปราบเฟซบุ๊ก
อย่างที่มวยระยะเป็นจังการนี้สำหรับบานเราเคยบันดาลจำเนียตมน้องดานินประสิทธิภาพเชียงคือบันดาลจิตกรรมดานินบารัมปีการโจลุยโดยเฟซบุ๊กทีสำหรับสมการยกย่อปีนี้รอบอ่านสำหรับตามเฟซบุ๊กหนึ่งส่งบังใบบอกจบชิมวยชาแนลทีเดียกรรมหรือบังสำหรับเป็นนักใบจตุรบาลปอนดามีนดังมีนจุบอลบอกสำหรับสามระยะทีเดียกรรมเป็นสำหรับจอมานองการชาแนลในทิกต็อกนักใบใจรวมในปอนดามีนดังประสาทของไหนตัวชี้จังนี้จะได้สำหรับจิ๋วคนแซนจิรัตมนตรีกัมพูชีบันประกาศทารีจิรัตคาพิมาลกัมพูชีมันบัดบันดาลสังคมเฟซบุ๊กในกัมพูชีเต้ปรุจีตำแหน่งการรับประจิตรประกระทรวงไพรส์นี้ในตุรกีมาริคุมปันสมรัฐบันดาลตำแหน่งกรมพลเฟซบุ๊กในปีประเทศกัมพูชีดังกล่าวจากตำแหน่งชิมวิริยรัฐพิบาลนั่งการสหการไลโก้นบิไซไอกิจุนในประเทศกัมพูชีจะเป็นไงที่สามสับขับบิทนาชนำปีปอนมาเผยใบนี่ต่อเติมอ้อคนชนจ้ะอ้อคนชนกฎหมายเต่าเต่าอัดโรยทอยคางอัดอัดอัดโยโรยทอยคางก่อนนะว่าเบียร์ประชาไม่จังใจใส่ไปจังเรียบปูจังยูจังเบียร์ต้องเบียร์เดียวโจ้เฟซบุ๊กดามาชนเป็นนักไอ้คนจับกดใส่เต็งนายสังเกตใส่ฟรีสนะจับกดถ้ากดได้ก้าเท่าบ้างเด็กไม่ผมทำบางอย่างก็ได้โยโย่ตัวไอ้เมตตาใหม่ตาขายเบียร์จังจับตาขายอะเฟซบุ๊กเลยไอ้จมใส่จังหวะจะรู้ไม่ว่าเชฟเจ้าไอ้ครบรับพี่มาจับเชฟเจ้าครบไปอย่างผมก็ได้ไอ้ซอลอันนี้ซอลไอ้ประมาณมือนี้ประมาณอย่างไม่รู้ว่าเคยประกาศสำนักซีประกาศสำนักซีมาเอาเรียบร้อยก็ที่ฮอทาสุดท้ายลูกเมียกาจุงการลูกครั้งแรกลงแมนประเวสตรงไปแต่ประเวสตรงก็เป็นตะเก็บครั้งนั้นนะไอ้ประมาณมึงนี่ลูกเราบันนั่งมันมาเอาลูกทาคลาไปไอ้บันนั่งพวกเวียเจมายรอไงทารอไงส่งไปแต่ส่งไปแต่โอนใส่สำลักอย่างเราบอสสุดท้ายจุงเที่ยวคนจะนัดลูกอัดได้เมียนปักกว่าเรื่องในยกไปนี่จะมาเล็บใครอยู่มองยิ่งได้ครับปู่อัดตัวมันแอสกาถ้าไปซ้ำให้ซ้ำพอเลยไปทรายได้ไอ้นาต้องยึดแต่ท่อไอ้นายึดแต่ท่อสำนักสำนักให้เราโครซาบุตรของเราบอสสำนักเจ้าตระมาเรียบพอเจ้ามามาโดนพูดยังดังไอ้หนึ่งแก้วตีตะโกนตะโกนตะโกนกระทำเหมือนโกนเกย์ชวนพูดเกย์เรียบพูดเกย์เรียบขบหน้านะคนแปลเขาใช้ครั้งแรกเคยประกันแก้บังบังกวางงอกเป็นตีอ่อนอย่างนี้คนแปลเขามีจัดครั้งไหนแปลเขามีจัดครั้งไหนแปลเขามีจัดครั้งแปลการแก้บังบังยังยากว่าเนี่ยเว็บปราณียงไอ้สกขาไอ้นสกไทยเชียงรายเชียงกรุงแบบยังไงยังไอ้กับไอ้เนียงพิษเนียงพูด้วยนะเมื่อคนเชียงเหนือก็ไหนเพื่อนมาแต่ชลุให้กับมวยเนียงนั้นก็ไหนถ้าอะไรเราจะตัวเชียงไว้แน่เชียงแน่ในคลิปนักนาราโซเชียลมีนะไอ้ส้มเมตาเนี่ยตาเมียนเมียนเมียนไอ้นาเต้ไอ้นาเต้จะตัวเห็นนะจะตัวไอ้ยังเต้ไอ้ยังเต้ยังมันก็จะ public person public มวยทำนู่นใบมวยเนี่ยตัวเป็นหลวงพวกออกเราจะตัวไอ้กอดตัวไหนตัวอาตลาการพรางห้าวนึงเจ้ากอดสดไอ้นาสลับลีดอกตัวก็ใส่ไม่ได้สมตัวใส่แค่ที่พักกันตรงกลางแต่แกแกแกปะห์นะแกปะห์นะแกปะห์ก็อย่างเงี้ยไอ้กันสมกัดตะโกนกับใจมาสมตัวสมุทรปิดบาร์กันสิชั่งไรเงี้ยเดิมอัดเรายังทอไอ้สัตว์ตอนนั้นในปรางก็ตะไปจุ่มมากรอนใจมาเตียดเนี่ยเมื่อปราวไฟสมบูรณ์มาตะปาตะการมาเป็นปรางตอนนั้นมากรอนคือไงอีเมลยูมากรอนก็แร่เตะสุดได้เวียนงอมเนี่ยตะปาการอ่ะไฟสมบูรณ์เป็นนั่งมีตะการปาตะการกบซอบนั่งมาเตะต้องทำอะไรเฟซบุ๊กเนี่ยซ่อมกระบาดปกติไอ้เจนไอ้เจนออกไอ้เจนปีประเทศไอ้เนี่ยอ้อมาไอ้นี่มาเซิร์ฟไอ้นี่มาไซต์ตรงนั้นไอ้นี่ไปเจนปีประเทศไอ้เนี่ยอ้อปุ๊บเดี๋ยวตรองเตอร์อาประกันเฟซบุ๊กไม่ไปเจนมาปีไซต์ไปเจนมาอะไรยังยึดตาปนเนตด้วยการในยูจองในฟาร์สตาวูเป็นนอนไม่ตะปาตะการเนาะอันนั้นเนี่ยเนี่ยเฟซบุ๊กตาเมตาเนี่ยตาเป็นมันมีกลายหน้าจะอีโก้ฟรีดัมนะให้สุดท้ายแต่เฟื่อไอ้กูเวียร์เวียร์ปราเฟซบุ๊กใส่สังคมเชียร์เชียงตะมันเนี่ยจองบ้ามันรอยเนี่ยนั่นนึกเชียร์เชียงไม่กว่าไม่ตาไม่กว่าThat is against It's against the right standard That is against community standard ปราพวกอาม็อบพวกอาม็อบเจ๊สไลด์สกอมวยๆมาเนี่ยมาเทิร์บักไรเนี่ยไม่กูเป็นประกันมาช่วยเขี้ยมไม่กูเป็นมาโรยทอยเขี้ยมไม่กูเป็นมาบัดอาเฟซบุ๊กอาประกันกูเอาหนังออกเต้นให้โดยใช้เนียงใช้เนียงไอ้มวยเนาะแต่ทาใช้เนียงริชนีเจเนาะให้โดยใช้เนียงไอ้ใช้ในสปารังใช้เด็กครูใช้นักเจลางระบายกูลูกก้นกูลูกก้นเนี่ยกูลูกก้นน้ำมวยไม่กูมันด่าเต้นด่าเต้นด่าเต้นไม่เนี่ยปอนเดี๋ยวไปเก็บไปอย่างนั้นไม่กูมันนี่กันอันนึงมีปะในขนมใส่เกมมีปะเบียร์ปะเบียร์สองคนที่นั่นเยอะประเชี่ยวพอรักทำไมยังได้ความตระหนักปีบ้านเนี่ยนะมีเนี่ยนะได้ปลาปีสมัยกับพวกวิ่งอัดเองเห็นไหมนะมาเลยนะเรื่องมีเราจะทัวร์จังมันทำให้มวยเตี๋ยไม่กูเป็นประกาศรอจะตัวเอาสำหรับพ่อไอเป็นประกาศ OFA ประกาศ OFA ในเรื่องเนี่ยได้เป็นใจเลี้ยบปอนเป็นใจเลี้ยบปอนใส่ปองเมียนเนี่ยปองเมียนในเบียร์เนี่ยพอเลยปองเมียนในเป็นใจแบบเพลินเนี่ยไม่กูเป็นรอจะตัวไม่เกิดแหวะสิโอ้ยเนี่ยเรื่องนี้เขาเข้มใจแจ่มเข้มใจแล้วเข้มใจแจ่มเข้มทานหลกเข้มใจยาวไปเข้มเมียนสั่นใจนะ Person Management Freedom of Speech เข้มสมสูรรอจะตัวไอ้พวกเข้มพองยอโรยตัวทอไอเต็กไม้เข้มพองโรยตัวทอเอาเจอเนี่ยดักมองพองกูให้ไอ้กูในไอ้อ่านคนไอ้สิอาสามนาอาสาประกาศเฟซบุ๊กอาสาประกาศโอเอฟเออาสาหนึ่ง
กาไอ้ไอ้ยายเมาเนี่ยไอ้ไอ้เมาใจเมาไอ้เลียบปอนไอ้ใจกากาอัปปัตเนี่ยไอ้แบบเพลิงกบสับนุ่มเต็มเขี้ยมไอ้เนี่ยไอ้เขี้ยมรู้นุ่มเลิศได้เนี่ยไอ้เนี่ยโกมีเจ้าตองติดไอ้เขี้ยมมีกาเกาะขนาดไอ้แต่ไอ้สไลน์เขี้ยมจะเชื่อมควายปัดปุกปั้นเลิศได้เนี่ยไอ้แต่ไอ้แต่ไอ้กับเราปีสิทธิ์ทุกราคาขมายยมการไอ้บักเราปีสิทธิ์ทุกราคาขมายเขี้ยมเนี่ยไอ้ปลาดุกเมตาเฟซบุ๊กเนี่ยไอ้แต่ไอ้เนี่ยสกรีนมวยยุ่นคนเราไปเนี่ยไอ้เปล่ามันเถื่อนขมายเขี้ยมเนี่ยไอ้ตลาดกระบายชุดกระบายเขี้ยมยัยจะจอมจอมจอมปั๊บในกะลิกเราจอมเจียบรอดตะก้อนในกรุ๊ปเตะไอ้ประปราบานนะนายมันก็ประปราบานอ่ะเฟซบุ๊กนั่นไงนายน่าจะมีเซลโฟนก็ได้นายไอโรซีบานต่างเซลโฟนอันเตอร์โฟนได้นายไอโรซีบานต่างเซลไลท์อินเทอร์เน็ตบานต่างเปียเฟซบุ๊กนายไอ้มาเราเลือกได้ยิ่งมองเตะยิ่งนายไอ้ออดมีนเอาประมาณตะเกียบมีสนามถือบ้ามีสนามรอดชนะมั้งไม่โกงเป็นรอดเพราะมีสนามเยอะสวรรค์นะเพราะมันจะปราเฟซบุ๊กให้กบซับไปถือบ้าโปรซาคนกบซับไม่โกงมันรอดเยอะสวรรค์ได้กบซับได้เก่งใจมาตั้งกี่โยตั้งปีอ่ะเทพประมาณประมาณเก่งอัดปัดอัดไอ้ไอ้ชิมูชิปีกบซับมาเนี่ยไม่ก็มันรอยอยู่พอจำเนียนในคาปูอันนั้นประกอบเมนเทนปูอาซีไอเอประกอบเมนเทนแต่ปูกบาร์ไอเธอการขนมปังขนมเมตาเฟซบุ๊กไปสู้ตัวเองเหรอต้องสู้แต่ปูอาซีไอเอมันประกอบประกอบครอบครัวมันเลยนะครับปูอาคังปูอาคังอาคังปูอาคังคังแถวอาคังแถวเดียวคังแถวเอาใส่แต่ปูอาซีไอเอแนะนำกลางขนมเฟซบุ๊กพ้องนักหนาวเชียร์รอดปองแล้วเธอจะขมายมาการปนขมายทำไมนักหลานรวมเงินเชียมขมายคลาเธอมาเจวะวานึงน่ากล้าแล้วนึงแล้วสุดเราหนึ่งแล้วสุดแค่มันแบบขยมน่ะนักเคยออมจัดออมจัดท่องผมพอดะขยมเหมือนแมนทานี่ก็การความตรอเป็นเมียนสมัติเพียบหนึ่งการยุติทวัดโดยนักบองศนาคนศนาแล้วก็เหมือนนายแต่ปากกว่าจมูกปุ๋ยเพียบก็ไปยอมมาเล็บคล้ายขยมมาขยมยึดตรังเพลิงอ่ะใช่ละบอกว่าจะบองใส่ขยมจะบองใส่ไหมเนี่ยไปใช้ขยมสับประอาสุผมประปีอาสุผมว่าติดประสังสารวิจโรลโคไฮเป็นไฮบักวัดเตอร์มิ่นท่าแต่เจแต่ได้แต่ท่าไอ้กวาดไอ้ท่าไอ้พวกวีไอ้ใจมวยใจปีนะจำวิโยมาเลยคล้ายด้วยเจียลองด้วยเจียเซ็งรัดห้าเดลี่คุยใส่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 นั่นนะในโยบายตอนทัวร์จังวิจโรลโคไฮแท็กกวาดกินอ่ะทุบบ่อนตอนหลักวัดตอนเป็นจังนะขยมอ่ะด้วยท่าชื่อเจ็ดจำนวนกวาดนะแล้วยังใจนั่งให้ยังจอดนั่งมวยแล้วยังด่าแล้วยังใจเป็นรูปเทียนปอดโรปุ่นอาศัยไอเอ็มลองให้ไอ้บ้านนู้นสกสกอันเอวีอเมริกันโจตึกไลน์ได้สมดคางยุ่นเลยแซ่บเชิงโจรปีใบมาถึงนาทีใบยังปอดเซิร์ฟเราได้แล้วนายมาจ้องดังเรื่องเต็กขมายดักไปสกนายอัดเราจะทัวร์ไอ้ขมายนายอ่างไอ้ล้างดักสเปียร์ขมายอ่างไอ้ล้างนายไอ้ไอ้ชิมุยจะปีไอ้ไอ้คลาเรื่องไอ้คลาแล้วโรปุ่นนายออกเหนือไป let's find the other side ในนาคลานะหาโจรนมาถึงนะว่าไอ้อ้อจ้าแล้วไอ้เราจะทัวร์ไอ้เมื่อแล้วโจรนมาเมื่อนาปัดปัดมันกุมช่วยขมายยับนะฮะเอาเต่าไว้เอ็มซีไปนั่งนั่งไม่กุมช่วยขมายมาอ่างไปสกนายมันเรียนเติร์กสายใจไม่ช่วยกัน absolutelyแจ้งให้บันทาผู้อ่าน Facebook เนี่ยเวคิดทาไปจนไหนเนี่ยวิโยรู้วิโยมาปราบไปทาไปจนไหนก็ไปตายแล้วไม่ไปคาได้ไปคาได้ประเทศขมาเข้ามาไปประเทศขมาประเทศขมาฝ่าพิจิตรชนฝ่ามวยนาได้ลงประเทศขมาได้เมียนอัศรัยภูปะอันเมียนประเทศมวยนาเมียนเมียนฝ่าอัศรัยภูปะในประเทศขมาในทางขนมไม้นั่นไงเมียนเงือบโชว์มาบ้าบ้าทัดจับประเทศเก็บเซ็งเหมือนลูกประเทศบาลเก๋เดียริคนประเทศเก๋เนี่ยปัญหาไอ้บัตรอาสาไอ้เอาในนังแก้วเนี่ยเอาไอ้ปูอัดปักเนื้อได้สกมาเนี่ยมันเนื้อเลือดได้ใหญ่ให้หมดริคนประเทศขมายเมืองเงียบปักขมายเมื่อเวียคลางให้มองแก้วให้มันมองริคนประเทศเกย์ใจให้มันเรียกใหม่มันริคนปักเกย์ใจใจยิ่งส้มส่วนจังส้มส่วนแต่ปูอ่านหน้าเซิร์ฟอ่านหน้าตื่นหน้า S I S E S C I A B S I N A F I T B F B I D T บางไอจีไอกับยูจีไอที่ปูไอโอเคยิ่งส่วนตัวเองให้ไอ้บ้านประเทศขมายมีสไลปูปะเรื่องเลือดได้สกมายให้นะให้อ่านเล่าเอาเกปะมวยแต่เกมเป็นไปฮะมันเลิศได้หายให้หมอใส่เกมหอยยงหมอตู้ปัดหมอปั้งกบซับตัวเธอปะมวยได้สกมายเมื่อจังอะไรเอาขมายมวยกบปะนั่งมองเงือบโชว์เขาเนี่ยเปย์บอชนาวด์อันนัดแต่อันนัดแต่เธอดาวน์ชองบอชนาวด์ดูมวยโจบายดันทีละอะไรเอาไปเตะเกมมวยหมอมือเงี้ยยืดไปเตะผู้ไอ้ดอกมือเมย์ไอ้บอชนาวด์ไอ้ลัทธิปิจิตตะไตไม่ไอ้โยลัทธิปิจิตตะไตไอ้มือเงี้ยไปเตะข้างแก้วไม่โกเกะไอ้มือเงี้ยลัทธิปิจิตตะไตไอ้หนึ่งแก้วบานเยี่ยมใช่ฮะนักนงกาไปจะบอลเนี่ยนักนงกาได้บอชนาวนั่นนะพวกปะไปช่างไหนไปเฟอร์เอาอเมริกาช่วยจะบอลในโซเชียลมีเดียเวียนรัฐพอมวยปะครับมันแต้นนำไปนักนงปะบอกวีอักกฐาถ้าได้เวียนเฟอร์นั่งเวียนรัฐพอล้อสำหรับพวกวีเต้วีกฐาเจริญรัฐพอลบอกวีได้ท่าเจริญรัฐพอลกาประสาได้ท่าพวกไฟบันไดเฟซบุ๊กนั่งเกี่ยบานดักสัมผัสตะลึงสำหรับก็ปะใต้วีอักเมริกาปล่อยเชี่ยวโปรขมายได้นักนงปะเต้ได้นักนซอสกลาได้ความตรอขณะปะใส่เพลิงเตียนให้คณะปะสงครูเชียร์ได้ความตรอกในมือโครงการได้อตชรักฟีนั่นนะอตชรักทับที่ประบอกวิทย์ได้วิจารณ์รบกวนกับเมียกาเพื่อไว้แต่เลือกโชว์เฟซบุ๊กนั้นดักเกย์ยอมมาพิจารณาเอาปวดในอาการเลยปวดนี่ให้มวยเจียด
ยังถักดังเวทไปยังถักดังเวทไปฮัทไอฮัทไอบ้านเปลสมัยก่อนมาหนึ่งแก้วก่อนมาประชุมขมายมันเจ๊ติจะเชี่ยมขมายได้แต่กรมตรอกอดตรองชัวตามพลอยประมาณป้อนประมาณไอ้ไรไม่กูอ่อเอฟเอฟไซน์ในกรมพลังงานพวกนั้นไม่ย้ายโยต์ไปโยต์ไปกระเป๋าอาประชังไปไม่กอดในตัดกรรมทางพวกเบียร์ละอ้อพวกเบียร์เอาสตวิอันไม่ยอมยึดทอมเอาเยอะถ้าเยอะนั่นไงก็มีสตคอนโทรลเรื่องที่แน่รู้ขโมยจอดเพียบไปหมดได้ให้เราไปโจมาเจที่มันใช่จังได้เมืองยี่ใส่มาใส่นามองยี่ใส่ขโมยจุ๊บจังกระเซาะซ้อมยันจะบ้านมันตื่นนักเลยนายมาเจขยมนายมาเลือกขยมเนี่ยให้นายโยสตโยทายใส่เก๊สไนฮาร์ดที่เชียร์ตับไตนายมีสตให้ไม่ก็นายเอาสตมาขยมให้บริษัทนายนั่นนายมันเอามาขยมตาขยมเอาสตนายไม่บึ้มจังเต็มไม่เอาบองโอนายนายนั่นเกี้ยวนี่แต่มีได้สกมายได้กระบาดใจอ่อนนายประช่างนายเจงกบาลมองแก้วออกแต่ไม่ก็อาแกงต้องออกขบซานมันจะยกบาลมาเอาบอกโอ้นายเจงมาปากกัดนั่งจำนั่งแก้วออกแต่ต้องกระไรนั่งเว้นจำใจแล้วบนนายท่าสมดายนั่งกอดกรอกกอดชิมวยจุปีไอ้เจ้าตัวบอกโอ้นคางพวกวิญญาณคางขนมนั่งเธอใส่ตัวไอ้ยี่เตี้ยยี่มูสูบมีเตี้ยมีสบายนั่งเธอใส่มาพออาบาลแก้วไอ้ขบซานนั่งจะยกออกมาจะยกบาลเจงมาโอ้ไอ้ตกยกไม้ตัวเองยกเจงมาให้ตกได้ยังนั่งไอ้พวกเขียวมาโจ้ยยกได้ยังหมดเลยยับพวกไปตาสกไม้ไปนั่งกอดบานดิมึงมีสอนระเพียบเป็นเนอร์บ้านเป็นเนอร์บ้านเอาไปเช็งมาเอามาเอาแล้วโยไปเช็งมาเอาให้ยกไม้มันมีเลี้ยงแต่ส่งมาแกงตัวแยกแกงตาเอาแล้วนี่ไปทาสกไม้เนาะเอาแกงให้ทาเตะไม้นักนองก่อนออกเอาแล้วไหนจะไหนดำโยไปเช็งมาเอาให้เอาพวกย้อมเติมคางขนมนะเติมคางขนมให้โจสุดไหนให้เบี้ยนักมีสุดโจเลยเจ้าบอกใครใส่ตัวแกงงอบนั่นแต่โจไอ้พวกย้อมเติมขนมไอ้ใส่แกงนั่นงอบนั่นไอ้ใส่ก็งอบนั่นจังให้มาเคยไปปังไงไปปังทาตกพวกมีสังเกตเตะสังเกตไซปริสให้เนี่ยดังน้องประเทศขมายต่างมู่ต่างเซียนกบาร์ไซบริสยังส่งสู่อาไซบริสก็มวยประปันนั่งไอ้ประเทศขมายตัวไหนประปันนั่งได้ก็รู้ในสกมายก็ต่อสู้ดังเธอตะเทียนลังเมียนละบู๊ดรอในตลอดไอ้กบซาปิกาคลุกคลุนมวยลำใบกาเพียประเทศมวยต่างมู่ไหนแต่อาควอตนั่งสัมได้ยังต่างเซียนไซบริสเอาไปอาควอตขังควอตก็ตายกบาร์ไหนนี่ไปฮักดูเซ็นเชียบอักผู้อันกบาร์ปีเนี่ยแต่ประเทศมวยขังแถวยังส่งไอ้บอมป์อุ่นจนผู้สวรรค์จนเก๋ก่อนตายเอาเนี่ยไอ้เจนในสกมายได้ทราบประเทศไหนเมียนสกรีมគេអត់អ្នកឯងជន់ភៀសខ្លួនអ្នកឯងគេឲ្យអ្នកឯងជន់ភៀសខ្លួនរត់មកនៅលើដីគេគេឲ្យសិតអ្នកឯងនៅលើដីគេគេអត់ដេញចេញទៅវិញទេប៉ុន្តែគេមិនបានជុំកំភ្លើងក្បាលអ្នកឯងបខំអ្នកឯងឲ្យចូលសញ្ជាតិគេទេគេឲ្យអ្នកឯងនឹងវារស់ឲ្យស្រួលទៅអ្នកឯងមានកម្លាំងរៀនសូត្រអ្នកឯងចង់នៅឬមិនអ្នកឯងចង់ត្រឡប់ទៅវិញគេអត់មានបញ្ហាអីទេប៉ុន្តែក្បាលអ្នកឯងនឹងវាទៅទិញសញ្ជាតិគេអាសំនៅស៊ីទៅទិញសញ្ជាតិគេនេះតែពួកយើងពួកស្វាងនេះខ្ញុំសតិសញ្ជាតិគេចូលហើយអ្នកសំឯងនេះតែមកទៅអស់យើងនិយាយចឹងយើងទៅចូលសង្គិតផងគេយើងកើតនេះអាកូនកើតនេះខ្ញុំអីនេះយើងកុំនិយាយសឹកចូលសង្គិតគេបានជុំភ្លើងគាត់ថាគេយកឯងចេញមកជន់ភៀសខ្លួនដោយសារប្រទេសខ្មែរពុំមានសង្គ្រាមដល់ប្រទេសខ្មែរគាត់បើវិញវានៅតែប៉ែវានៅងងៅនឹងវានៅគាត់បើទៅសុខសบายទៅគេឲ្យសុខសบายគេថាអីទេអូខេចូលសង្គិតទៅចូលទៅវាមានពួកអាក្បាលចូលសង្គិតហើយវាមានតែបញ្ហាដេញក្បាលទៅវិញហើយវាមិនទៅវិញវាចូលសង្គិតហើយវាទៅឈ្លោះជាមួយសម្ដេចហ៊ុនសែនហូចិតវាទៅឈ្លោះជាមួយសម្ដេចហ៊ុនសែនវាចង់ទៅដឹកនាំប្រទេសខ្មែរវាចេញមកដូចរ៉ុនក្រវ៉ាន់អញ្ចឹងវាជួយបកប្រែកដាសស្នាមជួយខ្មែរជួយខ្មែរឲ្យបានលុយឈួតស៊ីប្រទេសគេវាចង់ដឹកនាំប្រទេសខ្មែរបើសិនបោះឆ្នោតឲ្យរ៉ុនក្រវ៉ាន់ហ្នឹងខ្មែរឈប់ក្រហ្នឹងកាលពីមានអញចង់អស់អាយះក្បាលខ្ញុំនិយាយដែលគេថាបើសិនយើងជួបម្នាក់ហ្នឹងខ្ញុំសួរមើលទៅបាច់ឈួតគ្នាមើលទៅខ្ញុំដែរខ្ញុំមិនខ្មែរជាងប្រៅហើយចង់ចាក់ចង់មកពីដើមចាញ់បោកចាស់អញ្ចឹងដល់ចាញ់បោកចាស់អញ្ចឹងបងប្អូនក្រនៅដីសំរេចបងប្អូនខ្ញុំប្រាប់ក្រនៅដីសំរេចបងប្អូនមកមុនដបងចាស់ទៅដល់កន្លែងឈើគេបើកគេបើកឲ្យយើងបើកដោឲ្យយើងណាឲ្យកដាប់គុណឲ្យកដាប់គុណឲ្យកអាយឲ្យអីណាទៅទៅចាស់ចាស់ណាមកសពតណាមកសពសពតណាគេចែកលុយមកសពសពតចែកលុយមកគូសាគេ50រៀលដើម្បីទៅទិញហូបញ៉ាំគូសា50រៀលគូសា50រៀលណាទៅដល់ពុកខ្មែរទៅមកជួយឯងក្មេងនេះដឹងមិនទេយកទៅក្មួយយកមិនយកទៅកដាប់គុណយកមិនយកទៅក្មួយកអាយយកមិនទៅខ្ញុំថាពូពូអាអេនវ៉លប់នៅក្នុងដៃនេះមិនកុំឲ្យខ្ញុំអូអានោះវាអត់មានអីទេអាមួយម៉ែណាំដល់ឥឡូវចែកបុកចាស់ចែកបុកដល់រងក្រវ៉ាន់អញ្ចឹងទៅវិញទៅមកវាឲ្យឯងយកដាក់គុណតទៅយកទៅអស់ទៅនៅក្នុងអាសរពតនេះលុយគេថាអត់មានអីទេយកក្នុងបើគេបាត់ឥឡូវមកតែក្បាច់នឹងមកទៀតគេសំរងស៊ីឯងបោកមកអញ្ចឹងទៀតឃើញអញ្ចឹងចាំយកអញ្ចឹងមកខ្ញុំក្មេងមិញចាស់ទៅខ្ញុំថាចាញ់បោកខ្មែរពួកលួយអញ្ចឹងដែរមកដកសេចក្ដីយើងមកចោទថាចូលទៅដីសុខ្មែហ៊ុនសែនធ្វើបាបដល់លោកពុកថាមកមានថាធ្វើបាបក្បាលគេមកហើយចង់មក10ដងមួយខែក៏បានដែរអញនឹងគេថាឯងមានសុខភាពទេទៅមួយឆ្នាំអាចចង់មក100ដងក៏បានដែរមកឃើញហើយប៉ុណ្ណឹងហើយបងអូនធ្វើបាបគាត់ធ្វើបាបសម្ដេចធ្វើបាបគាត់មានយកចិត្តធ្វើឲ្យគាត់សោះណាអញ្ចឹងមិនតែនឹកសោកទេចុះហើយមកដល់យើងគេមកប្រៅយកស្អប់គាត់ជេរគាត់ទៀតណាខំឡើងកន្លែងខ្ញុំគុំមួយជីវិតខ្ញុំគុំមួយជីវិតខ្ញុំគុំមកជាអស់នឹងមកទៅអាការពួករួយពីបីក្បាលនឹងធ្វើខ្ញុំអត់ទៅស្គាល់គាត់ផងហ្នឹងមិនដឹកនាំប្រទេសខ្មែរហ្មិច
ให้ขมายสุขสบายไหมขมายมาไม่เอาเข้มเจกดเล่นยังลงไปสมองจะมาเมตตาเนี่ยไปสมองเราจะถอยยังเต้จะมันพวกนั้นเข้มใหญ่จังเวียดาจวนจวนจวนโดยเข้มแจ่มใหญ่ท่าจะเรื่อยเรื่อยตาซ้อมแรงซีเพื่อนโยบายให้นักพวกได้นักปีกร้อยซ้อมแรงซีโดยจีพวกRFA พวกต่างซาดาแคนเบอร์เดียนลีนั่นนะเวียดทุนติดยกไปความตัวซ้อมแรงซีแต่พวกนักดาจวนไอตะครูนายนะโอ้ยตะครูนายตะครูนายนะนะอันนี้ไอเดียให้พวกนักอายุเลยอายุเลยชาลาจะเหมือนพวกนักอายุบาแคนเบอร์เดียนลีบามันหนามวยกันหมดเลยนะถ้าแล้วยังเกิดเหมือนนะไอ้วิชิวไซDOA อย่าไปก็มาไอ้ไก่ควันมาหน่อยบัดเกิดไอ้ไอ้ไอ้เอียงมาจากนี้ไงหน่อยบัดเกิดปัญหาในเวนักดังครูนที่ทาตาไว้ตั้งแต่ทาสมัยเอาแต่ทาเอาโยสมัยบ้านเอาซีจมไรก็ครั้งนะทีนี้บ้านสมัยลูกชายก็คนสายใส่ไปง่ายไอ้สมัยการจานแต่สั้นพูดวันไหนก็แล้วโตจะพูดวันโตจะเอาหนึ่งโอเคพูดวันไหนต้องมาเยอะก็ต้องมาตามปูดแมนดำหรือจะตามปูดแมนดำตามปูดแมนดำจะจะตามปูดแมนดำเมื่อกี้ถ้าปูดบอดให้มองบอดแมนเต็นมาบอดแมนดำจะตามปูดแมนเต็นดำยังมันบ้องยังมือต้องหยอดดังนะยังเราถ้ายังไม่ไม่ก่อจังนะยังมือต้องหยอดดังนะปูดยังก็บอดแต่ลายเกจ้าเกจังก็บอดตาเกบอดเอาเกบอดจังเราเป็นเราอยู่ยังมือต้องเธอปะไปช่างรอบชั้นตึ้งคืนตึ้งลุ่ตึ้งหมอกหอกก็ห่อนึงก็ห่อนึงมุกยืมการกับบ้านไม่กับคนก็ห่อยืมปะเฟซบุ๊กมันก็ห่อยืมอะไรมันโดนลูกอากาศเซนเนอร์นายโรมาเทียบกูอาตัดแปะนี่เมนเทนกูอาก็บอดเมนเทนมองสอบจะมาสอบจะสอบเมนเทนมองสอบเมนเทนมองว่าก็ห่อเบียพูดเบียพูดเบียก็บอดเบียไม่กับบ้านซามแรงซีซามแรงซีปุ๊บจับจำนายมวยถาบอดเชียดแล้วซามแรงซีบานปีบอดเชียดนี่มวยไอบานมวยเชียดมนุษย์เปล่าเบียบานปีจำไรบานปีบางปีถ้ายืนทายยืนเนี่ยสนายหาชีดสนายหาชีดสักสนายหาชีดขมอย้อยบ่อาจมีเคยบางคอมากับปองอาไปเชียบรอดเพราะเคยแต่ปัจจุบันไปเชียบรอดแล้วจบคงมีมันได้นะช่วยไปเชียบรอดมันได้ช่วยเชียบรอดให้มันลุกโดช่วยเชียบรอดครอได้ขมายครอปองอ้อยอ่อนลอยบางเพราะไปประกาศจะลุกเอายังมีลอยใส่มันหัวฉันใช่ไหมเนี่ยเราต้องไปถามเนี่ยต้องไล่ตั้งแต่ตัวแล้วสัวแปะซ้ำนั่นสิอังกาในสกไทยอังกาจ้าคนจบในสกไทยตาอาสกไทยนั่นเป็นลูกปลาทูไอซีเลยได้ทายในลูกไทยคอไอซีเลยมีไอ้มาซิงฟรีเลยซักไมโครวายมีไปจบในสกไทยทางการมันรถใจเมาหนึ่งตาไปบานลูกกับไอ้ก็เยิ้งดิไม่อะไรจะเตะตรงจะมันจะกลมยาไทยยังจะยุ่งได้ไม่ได้คันรถคอไอซังได้ยังไปอยู่ไอ้ขมายยังได้มีนกอมีนไอ้ได้ตัวไปงานช้างก็ยึดบานมารู้ได้อันนั้นจังการยังการไปยังรถในสกไทยหนึ่งจะเมื่อจะเมื่อโอเคให้ลูกซองไปติดแล้วยัยดูแลกันติงเดี๋ยวยังกระดาษยากระติงกระลากระติงบกโกลูกซองแปรซองโอเคเก็บโมลุยมาจังเก็บโมลุยตั้งเก็บในนักนกปะจังเคยโดยดาราลามายจังแต่โอเคโดยไอจังโอเคจังแต่ตอนเก็บโมลุยมาเก็บจะช่วยยกโดต่อไอเนี่ยกรออ่าฮะใครเก็บเมียนเก็บดาเคยเคยอย่างโยต่อเคยใจลุยใจไอไอหนานั่งจะลุยทองจีมได้แต่เก็บเทือกบนให้เก็บเทือกบนช่วยต่อเก็บลูกซองต่อเทือกบนต่อประกาศนี่ประกาศนี่เด็ดจังแต่ไอประกาศไอเบี้ยจะช่วยไอเบี้ยจะมันออฟจังให้ไปมุ่นคอมเพลตจ้ะปีปอนด์ดอกผมเปิดดอกผมมวยตอนนั้นละตึ้งนั่นก็ทำไม่ได้เขี่ยมสกอลดังแต่หน้าได้สำลับคำอะไรเดี๋ยวใจจะคอมเพลตเปลี่ยนนั่นไงตึ้งเหมือนใจจังบางเขี่ยมนั่งคุยนั่งยังคุยเนี่ยอามลูนาไปดังอันนั้นไงเนี่ยเบียร์ไปเถอะอามลูนาไปดังอันนั้นไปเถอะคุณตาจังคุยไปเตะตัวอ่ะตึ้งนั่นไปเถอะไอ้มวยอ่ะเรื่องการเรื่องไอ้มวยสำลับคำอะไรนั่นไงเรื่องการกรอบใบก่อนไอ้เขี่ยเบียร์จังเรื่องการเรื่องเรื่องการเรื่องระบายเจ้าเก๋เรื่องการเรื่องระบายเจ้าเก๋อาปะประชังเพลิงเตียนเพลิงไอออนนี่นั่งพวกเขาอาเรียสองครูเชียนนั่งเรื่องการปะประการเรื่องระบายเจ้าเก๋แต่ปั้นนั่งได้จะก้าวหรือปะข้อสิ problem for accusation accusing เจ้าปะอย่างไทยว่าพวกเมื่อนั่งเตียนวันได้ส่งเร็จปั้นนั่งอยู่เรียนปั้นนั่งไอปั้นนั่งนั่งแต่แก้ประการปะระบายประการเรื่องประดังแก้ประการปะระบายประการเรื่องเจ้านี่ฮะก็จะปะใส่นี่ฮะแก่ปะดีกว่าโก้ปะผลลงปะผมเรียกเต้ปะได้ก็มาเอาเงินสอนพี่เก็บประกาศปะเก็บประจองนักน้องเต้ขมายเต้เก็บจองผมเรียกเต้ขมายเถื่อนจังเก็บประกาศปะนำไปประกาศเรื่องเจ้าให้ปนังให้ไม่โกงไม่ขมายก็มันเยอะเลยแต่เก็บประกาศปะประกาศเรื่องเจ้าเอาเงินไหลหน้าได้เก็บใจรอเต้ไหลหน้าได้เก็บตาเต้เก็บประกาศเรื่องเราหนึกน้องเช็ดหนึกน้องมันเต้หนึกน้องไอ้ตัวอ่อนเก็บเอาใจละเคราะห์เราชื่อผู้ว่าชื่อไอ้ชื่อโควิดอันนี้จิกาม้วนจิกาเบาประชาชนเราบอกพวกปะกระชังไงกาเบาปะชอดกาโยงโยงกาถ้าทั่วไม่กระด้างยังคืออย่างอ่อนหยาบประมาณชนะไหมสำหรับทั่วไอ้ก็พวกไปทำเหมือนนายตรายเราเขามันตายเต้าเ
ข้าเราเข้าตัวใบเท่าหมดพอดอายุเขียวฟึดนั่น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 มุกตึกดาวจะมอกนะตึกดาวจะมอกนะการก็จะนอนโควิด19จะเคยเนี้ยขั้นพอดนะสมบัติข้อมูลไปยันไปตุกอะไรจุ่มเงินเรียมมาผมปนมันเอาจ่ะนั่นแหละไปจ่ะเป็นประโยชน์ไปจ่ะเต่านะนะนะไปถ่ายจ่ะเต่านะนะนั่นแหละไปนี่ไปตามนอมนี่เจียน้อยไปถ่ายอยู่แต่ช่วยประชาชนรัฐแต่ไปขนมกาฝากค้านกาไปแต่มีจุ่มเงินนั่งตาประชาชนนักบางกองมากองเลยอ๋อลอยไปนอมในใจนี่ไปจ่ะไปเอาล็อกดาวน์แกเอาล็อกดาวน์ไปถ่ายกับมันเอาล็อกดาวน์เอาไปประชาชนจะใส่เลยตั้งไปวูฮันตั้งไปวูฮันจะล็อกดาวน์อเมริกาล็อกดาวน์คือก็ไม่เจนอ๋อแต่ไม่ก็ไม่ชงรูเรียกไปใส่มาไปถ่ายนอกมาคนใส่น่ะประกาศก็ยังเกิดสกัดขมายกับมอเจนมอเจสมุนสปีจุ่มแบบเฮาจมูกช่ำเจ็บปวดเตอร์จมูกปวดเอาช่างไงติดจมจังลูกไตเฉยแต่ยังนอนอยู่บ้านเป๊ะเก็บประกาศอ่ะปั่นวัดปอนไปกินแบบเดียบเต้ฮะกับมอเต้ล้างเอาไปเต้หนึ่งกระทานหนึ่งอ่ะนอนโล่อ่ะนอนเทียบอ่ะกับมอล้างอ่ะกับมอล้างกับมอตอนล้างก็ดอกกระดาษมั้งแกเอานอนหลบนอนบ้านเอานอนบ้านจังไงแกเท่าแต่ประกาศพวกอาองกาแขวแต่เจนมอไปองกาแขวเนื้อแกจังออกแกจังเก็บคอมเพรสประเทศเยอะไอ้นอนบ้านเลยเราไปประกาศเรื่องจังหวะเรื่องออกไปเรื่องออกไปเรื่องละหกแต่เรื่องหน้าตั้งแต่มันรู้จิตวันอาจจะทวนจัสติสมองใหญ่ออกไปอาจจะจัสติสมองใหญ่แค่กี่พระแต่ไปชี้ไปรอดนั่นไงเอาบอกตะกิดบาสนี่ละหกอันนั้นหายเกมเอาไปเต้นนั่งล้างจังนักน้องใส่ตะกิดคนจังไหนเมื่อแต่ใส่ตะกิดจังยังเตยยังยังล้างใส่ตะกิดจังขวานมาจังนะเวียแต่ประกาศเรื่องไอ้มวยเทียบต่างไปเอาจังมาต่อมาเปลี่ยนออกนั่นไงให้เราออกมาทำมีนสักเก็บใส่จักรพลจันทร์ปอดช่วยจังนะวิปการเรื่องนั้นโจ้ในขนมวิโยมาในขนมอาเกต้าอาชบับแล้วที่ไปเจตับไตอาชบับอาชบับเลเบอร์โรอาชบับคอมมิวนิสต์นะอาชบับโซเชียลคอมมิวนิสต์อันนั้นให้ได้เก็บปุ่มเก็บประเทศนั่งไอคอมจ้ะให้มันขอนแต่มันขอนแต่แล้วนั่งดูจ้ะโลกปกสุดไลน์ในกว่าดังน้องไม่นะบุตรโตตะปราดในคนมาในเกย์เดือดเลยอ่ะแล้วบางมองโอ้ยจะบอกว่าเนี่ยตึงนานก็ได้บุตรจ้องบานประเทศนั่งจื้อเรื่องประเทศนั่งขอนมาล้างในเกย์หรือไอ้เจี๊ยบรัดรู้สู้ละตัวปราดในคนมาในเจ็ดตัวแต่ทำไมนั่งผมเอาไอ้ผมเอาจักรยานอันเกี่ยวองค์การนะเกี่ยวมอตินาเมานะมอเทือกมาเตียนขมายและขมายโอขมายจงเตียนการมุ่งสุดไหนก็ต้องนอนเตียนขมายมอปิดบ้านอันเราเนี่ยคือพอดปิดบ้านเท้าเยอะไงมีนเชิงโชว์สมาร์ตได้เท้าเยอะอันมีนกระลิงกระลงนะคนนี้นะปราดหดมาไหนนะยืนนอนในจับได้เหนื่อยมอมเป็นนั่งอันมีนไอ้ตานารู้จิตตานารู้จิตมีนขมายตาเลือดเตียนตึงคลังคลังนั่นสุดท้ายคลังนั่นเป็นเดเวลลอปเมนต์คลังนั่นสอนพิบผู้ป่วยเชื่อชนมีนใส่มีนปนังไงto continue son of peace and progress and development ตะปีนะ development อภิวัฒน์นั่นเรื่องไงมีสารเพียงมีอภิวัฒน์บ่อ่ปีนั้นมันชอบเงี้ยจังจะกู้ชอบเงี้ยจังยอมมีตนารวยจะปีนั้นชอบจังปนวสันตาเยอะอดมอมตอนขมายขังขนมกลางตื้นนึงจะช่วยกับตรอจังยังเอาไปเตะเกมาตกไปเตะเยอะนั่นจังนั่นจังเก็บชอบจังอัลลังรู้จังนะผู้ใดไอ้ผู้กระทำเตะเยอะนั่นขมายเยอะไปหลงง you're absolutely rightขมายยังไอไปเชื่อชนมวยจำนวนคือไอออกตีนทำไปเอาบ่มราเก้โดยสับไงเนี่ยสับไงยังเคยพูดปากกระชังเลยวิอัตังทาวิบ่มราชนจิตบอลที่ลอยเหมือนตั้งครุ่นบ่มพลายประเทศคิดคุณนายบ่มพลายเอาไว้ได้ประเทศขมายยังกับผมก่อสร้างวิอัตังกันที่วิกระตาเรื่องบ่มขนมกลางงบงดนะครับเกตยุทธได้วิบ่มราเก้แต่ชนบอลที่นับไปกล่าวขนมนี้นะ you absolutely right ไม่สับไงบุญยังนั่งกลางยังมือตึกหนึ่งขนมตึกขมายจ้ะเนี่ยตามยศมาเจ๊จ่อปัญญายมเจ๊ตามเศรษฐกิจหนึ่งแก้วขมายสับไงเอามีจองไอ้รุ่งจักรประเทศนาโจประเทศสุขไม่ประมาณที่ขมายสับไงนั่งปงตายจองประกาศรุ่งจักรครูนไอ้ถูกวิ่งปัญญาเหมือนตอนบอกเนี่ยตอนเอาสเปกจองประกาศรุ่งจักรครูนไอ้ถูกอ้อเชื่อมขมายทัวร์นี่สารรุ่งจักรขมายปัญญาเยอะเหมือนตอนบอกอย่างตอนบอกมันคนในห้างตอนบอกไอ้ท่านผู้อ่านนั่งท่านผู้อ่านเกอองกาเกสัยนาเกหนึ่งแก้วนั่งเกอเอาเยอะนั่งผมเอาเมียนอาอานั่งผมเอาเมียนอาสตรองนั่งโอเคลำใบประกาศไอ้ครูนไอ้គេទុកឲ្យយើងទីពឹងគេរហូតដល់ទៅទីពឹងគេវាប្រាអាហ្នឹងវាប្រាអបរិវត្តពណ៌វាអាកលិកលោកនឹងប៉ុន្តែសរអង្គការគេខាងទៀតតែលឺសូអង្គការប្រទេសខ្មែរអង្គការទី3អង្គការទី4អង្គការមកប្រទេសខាងនេះអាប្រទេសខាងលិចអាប្រទេសខាងកើតហើយបើយើងរៀនសេដ្ឋកិច្ចយើងរៀននឹងកែវមើលប៉ុណ្ណឹងហើយយើងមើលមិនដឹងគេចាំឲ្យណាំប្រៀបយើងណាខ្ញុំតបពីពូខ្ញុំតបពីពូសុវណ្ណមានក្មេងក្រោយយុវជនតបពីខ្ញុំខ្ញុំចាយមានក្មេងយុវជនតបពីខ្ញុំខ្ញុំតបពីពូសុវណ្ណនេះគឺមកខ្ញុំតមកខ្ញុំមានគូក្បាលដូចខ្ញុំគិតអញ្ចឹងហើយខ្លាំងខ្ញុំទៅទៀតគាត់អីពួកកាខ្ញុំខ្ញុំប្រើសម័យកាកូឡេទៅឥឡូវទៅប្រើសម័យនេះនៅក្នុងសាលាអូខេសម័យខ្ញុំទៅសម័យកាកូឡេទៅណាអានេះអត់ទាន់ចូលដល់សុបទេណាណាគិតមើលដល់ពេលហើយឥឡូវនេះមកដល់ពេលចូលអានេះសុបអាពូអត់តែរនក្រវ៉ាន់នឹងមកគេចង់និយាយពីរឿងលុយដែរគេចង់ឈប់ប្រើกระดาษទៀតដោយសារអីសារសេដ្ឋកិច្ច
เปย์จองเจ็บรูปเปย์เนาะพี่มันแจ้งถึงเจ้าอยู่ก็โอเคแต่ถ้าเธอการโซเชียลมีเดียโซเชียลเฟซบุ๊กก็ว่าบอกเปย์อาจารย์สิเลยรอดนั่นพี่มันแจ้งเจ้าอย่างจำเลยก็ให้ตกไลน์โชว์ยังแจ้งอันนี้ที่เศรษฐกิจมันจะเอาขมายล้างเวียประช่างประช่างระบายประกาศเรื่องเตียงขมายโอขมายจ่อจะไงว่าประกาศเรื่องอัดเนื้อเจ้ามากลาคือเธอประกาศเรื่องเอาเยื่อสอบเนี่ยดักน้อมสุดแบบเดียวเอาเยื่อเรียบปัวกอดเอาเยื่อเจ้ากอดนะเอาเยื่อเหมือนมีการตักชัดชื่อแต่กอดดักน้อมรับชั่งเมียนปั่นนั่งหายอยู่ท่ามันครบเต็มน่าจะครอเต็มเมียนปั่นนั่งหายเมียนปั่นนั่งหายเหมือนกรอไปท่าครอนะวิญญาณเพี้ยครอโดยสารนายดักน้อมประเทศมวยนายบุพเพียเมียนมันนายกราบนายอ่านดักน้อมนั่งไปเอาดักน้อมได้ไอ้กุยเธอปกติตั้งสมานแต่สมานไม่จังเลยกราบนายจังหวัดฮะดักน้อมประเทศตรงนู้นเชี่ยร้อนเจ๊ติบ่มันคลางหลายคลาไอ้คลางนักนอมไปขมายมันก็จังเกงใหญ่ติ๊กมาจุ่มก็ติ๊กติ๊กมาจุ่มมันบ่ใหญ่จังเด้อแต่เกงใหญ่ติ๊กก็นอมเพลคลายงามเลยใหญ่ก็คลายเนี่ยเยอะធ្វើជាមេមួយយើងដឹកនាំទៅហ៊ានបន្តលើជាប្រវត្តិទីបងអនាគតទៅនៅមុខទៀតដល់ពេលយើងដឹកនាំយកអមមានអំណាចអាសាសគេផ្សេងគេថាឥឡូវនឹងគេនឹងផ្លោងប្រទេសខ្មែរមកខែកខាងនេះសាក់មើលមើលសាក់មើលមើលឃើញនៅពុកឃើញបើគាត់បំប្រាំអំណាចនៅកន្លែងនឹងអាចរោនមកគប់ទីគាត់និយាយឃើញគាត់និយាយដាក់វាប្រជុំឡើងលើបាញ់មិនក៏ត្រូវមួយដែរឃើញដាក់ហើយស្ងាត់ដល់ឥឡូវវាអត់មានកំបាញ់ទេបាច់ត្រូវប៉ះហោះតែបាញ់ខុសអឡូវអស់ហើយបាក់ហើយតម្លាក់វាចេញដល់ចុះទៅស្ងៀមណែកុំអស់មិនចុះណាអាស្អីណាអាវុធណាលីលើស្មាណាបាញ់អីបែណាឃើញអានឹងណាយផងគាត់ក៏ប្រើនឹងបានឃើញយើងរត់តណារត់តណាគាត់ហើយបើគាត់ប្រើអញ្ចឹងនៅខ្សោយនៅទុនចេះចុះគេប្រើច្រើនមិនប្រើទេប្រើស្អីមកទៀតមកមិនទៅអញ្ចឹងបានរឿងណាយហើយដឹកនាំមកទៅអោបគ្នាពីរដោយសន្តិភាពហើយនឹងអភិវឌ្ឍចឹងគេអោបគ្នាពីរវាអាចចောင်းនឹងបានគេថាមកគូដឹកនាំទៅមានគូហីវាទៅមានគូហេចូលអរាទីថាឥឡូវជាក្មេងសម័យក្រោយធ្វើស្អីទៅមានគូហើយទៅមានគូបើវាអត់គូអត់មានដៃជាមួយគ្នាទេប្រទេសវាអត់មានលឿនឡើងកើតទេវាអត់មានកម្លាំងទេគូវាទៅចឹងនេះប្រទេសពលមានគូហេមានបាតវាមានលើតែឯងមកពីក្រមតែឯងមកពីក្រមអញដឹងឯងមកពីក្រមអញដឹងឯងមកតាមដៃអញហេមកដាក់លំពងឲ្យស្រេចតែឯងចង់សាក់ជ្រុលពីលើអញក៏ងាកទៅពុបអញបានចាំងាកទេអញចាំងាកយកតែដឹងឯងមកផ្លោអញទៅលើហេអញប្រហែលហើយតែអាចាបមកហ្នឹងក៏វាមកកាត់ពីផ្ទះអញខ្យល់បានដែរអានអាចរោនអាចាបចាស់ប្រជាប្រជាអីចាំប្រកកអីនេះអាក្បាលកកចាំប្រកកហ្នឹងទៅកកមកហោះមកធ្វើជ្រោនណាញ៉ៃញ៉ៃដាក់អាកកនឹងចុះមួយចុងអាកកនឹងធ្លាក់មួយសិនហើយវាដឹងប្រកមកលេងសើចមួយឯងចោលកាសឯងដល់នេះអានឹងមិនណាយើងទៅធ្វើអញ្ចឹងហើយបើអាកកនឹងវាមកវាហោះមកវាសាំនឹងស៊ីទៅស្វាកកនឹងមកដល់មិនអាកកដាក់កកមួយចុងអាកកនឹងមួយចុះទៅកុំភ្លើអញ្ចឹងហូបានទេអង្គមែនអង្គណាបើយើងមិនធ្វើអញ្ចឹងយើងតែតែយើងអាចការពារប្រទេសជាតិយើងបានហើយក៏ត្រូវវាតាមការចិត្តណាស់ត្រូវការពារអញ្ចឹងហើយយើងត្រូវឥឡូវយើងពោះទៅយើងត្រូវបង្កើតផ្សេងទៀតយើងត្រូវបង្កើតផ្លូវទឹកទៀតយើងត្រូវបង្កើតផ្លូវទឹកសំខាន់យើងគេយើងត្រូវបង្កើតផ្លូវទឹកឥឡូវមកប្រាអាណាជ្រូនមកតាមរបៀបហោះហើរតាមអញ្ចឹងមកឥឡូវថ្ងៃណាមួយប្រើត្រីវាប្រើត្រីជ្រូនទៀតណាប្រើអាសមរីនណាអាសមរីនហ្នឹងតែមួយនឹងមកមិនទៅវាធ្វើមកពេលមកខាងតាមដីយើងគឺត្រូវមានផ្លូវទឹកផងយើងត្រូវការពារដែរណាអញ្ចឹងចឹងមិនថាពួកនេះយោបាយរបស់វាមិនដឹងវានិយាយស្អីមិនដឹងវាបកកាច់ស្អីលទ្ធិប្រជាធិបតេយ្យតែអត់ជិតធាត់ទៅខ្វែងក្បាលអីវាអាម៉ៃខ្វែងទេទេខ្ញុំចាជួងការខ្ញុំចូលស្ដាប់ពួកវាខ្ញុំចូលស្ដាប់ការបានអញ្ចឹងបានខ្ញុំចេញ live show ខ្ញុំមកត្រូវអត់ស្ូវមានដេថាវរៈអីត្រឹមត្រូវពួកចោះចូលស្ដាប់វាទៅវាចូលស្ដាប់ទៅវាដូចថាខ្ញុំអ្នកផឹកស្រាដល់ទៅផឹកដល់ទៅពេលស្ដាប់ពួកវាសង្វឹងមិនបាច់ផឹកស្រាបណ្ដោយសង្វឹងបងឡើយស្ដាប់តាមអត់ចូលខ្ញុំស្ដាប់ឲ្យចង់និយាយពីស្អីឥឡូវនិយាយទាំងអាកូនទាំងអាស្អីនិយាយស្ដាប់គ្នាអត់បានឥឡូវយើងនិយាយរឿងគូឥឡូវនិយាយរឿងលេខហេងតើបោះឆ្នោតលេខអីលេខ1លេខ8បូកទៅលេខ9តែលេខ9ហើយលេខ18ណាយក1ហើយ8 9 perfect ខ្វះមួយណាអាខ្វះមួយណាដែលនៅសល់អាមានតែមួយនៅផ្ទះហ្នឹងឯងនៅផ្ទះទៅចាឈ្នះទៅមានថាបកអីទេនៅណាមួយនោះអាមួយអុយយើងខុសគេទៀតណាឆ្កួយនៅខុសគេហើយចូលមកមកលេខឥឡូវលេខខ្ញុំជាមួយខ្ញុំក្មេងម៉ៃក្រូឲ្យមើលព្រោះខ្ញុំគ្រាប់លេខបាត់ដៃគឺខ្សែយើងទៅចូលពេលវេលាទៅលេខទៅចូលពេលលៀបទៅឆ្នាំទៅខែមែនទេអាចទៅបានចេះរាប់ចេះឆ្នាំចេះខែព្រោះឯងធ្វើការឯងគ្រប់អាណត្តិឯងសួយលោដែរមិនដេះឈ្នះឯងអត់មានហុងសួយទេអង្អត់ហុងសួយយ៉ាប៉ៃអត់ហុងសួយសោះចឹងយល់ទេហើយគេមកគេមានមកគូណាគេមកគេមានមកគូគូគេហុងសួយគេចាប់ដៃឃើញឃើញនៅក្នុងប្រជាជនឃើញទុំចៃគេដាក់មកទេដាក់រូបសម្ដេចហើយនឹងរូបគូមួយទៀតឈ្មោះអីព្រិចបាត់ហ្នឹងរូបសម្ដេចគូមួយទៀតហ្នឹងសម្ដេចហេងសំរិនហ្នឹងហើយឃើញគេមានគូមកគូមកហើយគូឯងមកទឹះណាបើសាំនឹងស៊ីហើយនឹងហ៊ុនហើយនឹងខឹមសខានោះគូស្អីមិនទាន់បានស្អីបោះខំជៀសនេះព្រៀបអានោះមួយទៀតគេអាភ្លើងធានចូលមកគូនោះអាមួយស្អីស្លាយស្អុយអាមួយទៅប្រឹងយោបាយណាតាមនោះនោះវាអត់ជាប់នៅក្នុងហុងស៊ុយហ្នឹងហើយដែលគេទាយថាណែអត់មានវាសនាទេ
นายมาเจ็ดนี่ผสมนาซีไอดาวตื่นนาวิ่งไปคู่ไรนะจอบมวยนายตีนายไปเอาไปห้องซอยไปร้อยนะจำสนุกยิ่งเล่นยิ่งเล่นกับสายติดจ่อไปกรมสถานสามแรงสี่จับได้แค่ทัวร์จีบปะสกุลชีพเมียนเอาจันทรายแม่มือเต้ตาเต้มาใส่ตาแกทาจันทรายแม่อัสกอนมือสมบัติจันทรายกับแม่นั่งนะแกทาโดยเนี่ยรอซีหรือกดไปปนจับได้แค่ยิงเอาจันทรายนั่งแม่มาทับปีนั้นจะกูเปล่งแค่นี้รอซีเมียนมาอันนี้การจันทรายแม่ก้าวตีเยอะจันทรายแม่จะมาทาจังยิ่งเล่นท่าตาสามแรงสี่หายหนึ่งกรมสถานมูลแบบไปจับได้แค่ทัวร์จีบกรวมแค่ทัวร์จีกระนาปะสกุลชีพเมียนหายจันทรายมาแม่เมื่อตานั่งกูไปปนแค่นี้ตายนะกดนอมันบองมือตาซ้อมนะมันบองมือตาซ้อมอ่ะมือตาซ้อมอ่ะสามนาทีบานขู่นะบานขู่ใจมาปิดร่างเลยสนามสนุกนะดอมิสเตอร์เคมสกานุกโจเมาส์ยัยเมียเมาส์ปวดคางจิตท่อเฮ้ยไอ้คางในคางไฟแนนเบาลงไฟแนนเนี่ยในคางไฟแนนเมื่อก่อนสปอยไฟแนนนี่สปอยไฟแนนเคยสปอยไฟแนนด้วยนี่มีสปอยไฟแนนเทียมเนี่ยนี่มาร์เรนไฟแนนซิได้มาร์เรนไฟแนนบอกไว้เนี่ยว่าเคยสปอยเคยสปอยเนี่ยให้ต่อไปอ่ามันดูไฟแนนซ์บุกไปเพิ่มแก่ๆมวยจังนะพี่ท่าโอ้สามนาทีประกายนะฉลาดนะออกจานนะกีฬาบ้านะกีฬาได้ที่นี่มวยจะเติร์ดเพี้ยตอนยังมือพบยังตากู้นักเข้าให้บริษัทเข้มสกานั่งให้นั่งสามนาทีโชว์สมาร์ทเนียกันได้โดยสมาร์ทเนียวิมีนอ่ะสมาร์ทวิมีนอ่ะห้องซุยวิมีนอ่ะเล่นเนี่ยปราณจังยมใจเปียบเลยยมยังตาบองมวยจะเติร์ดเลยอาจจะเติร์ดนั่งเลิกชัวร์ได้นั่งอ่ะนั่งที่เกียร์เรียงงอปัดเลยได้ยมการยมนู้นเลยเฮ้ยอะไรกูแจ้งใจมึงงี้จ้าจ้ายมตาบองมันเนื้อมือยกมือเตยกมือเตยกมือเตยกระเฮียนนักนะเคยกระเฮียนกระโยมองมองใจกระเฮียนคือจะสมาร์ตเนี่ยยังไงห้องซวยเนี่ยกับพวกแกชั้นไอ้นักแกงแกจะเนื้อกันเนี่ยยังตาตะแปะได้เจอจะเตอร์ได้ตะแปะนู้นแหละก็ทำไมไปชัวได้ไงสามนาทีไปชัวได้แม่นจังคนไปชัวได้แม่นเคยเห็นหนอนในกองไม้หนอนใส่จับไปชัวป่ะจับไปชัวได้เคยเนี่ยชัวคนเนี่ยไปนั่งใบคนเนี่ยไปนั่งบ่าจะมาไปเชื่อใจท่าเชื่อใจท่าเอาแต่นานาโจมวยซ้อมแรงสิอันเลี้ยจังหวะซ้อมแรงสิมนุษย์จันไรไรน่ะเลี้ยประมาณเต้มนุษย์จะรับเพชรตีใบมนุษย์จะรับเพชรตีใบอ่ะมนุษย์จะรับเพชรตีใบยังมือแต่มนุษย์จะรับเพชรตีใบพวกบ้านมนุษย์พวกบ้านนั่งเต้มนุษย์จะรับเพชรตีใบซ้อมแรงสิจะรับเพชรตีใบเคยเนี่ยสมัยก่อนอัดตัวอย่างนั้นต้องได้ต้องมาเป็นได้อัดเป็นชักรถสั่งอันเจ้านายต้องไล่เหตุไอ้รถเป็นอย่างไอ้เงี้ยอาจจะรับเพชรตีใบหนึ่งบาทเท่ากันจะมวยที่นี่หนังไปเต้มาโตของมาจริงๆทำมือเงี้ยเผื่อแล้วทำไมปอกการเอเดซ่าจะไอ้ไปติดใบเจอพอสมโตสมัยทำไมพอตัดเรื่องสมโตจะอย่าไปปากพอได้บอกโอ้โหทำอย่างอันนี้เดี๋ยวเรื่องโยบายได้บอกโอ้เราเป็นเจ้าโตสมัยเพชรนะไอ้นาซานะไอ้นาเกตเตอร์เกย์ไอ้ยังกิมินสกาสมโตภายในก่อนจะเรื่องโยบายจะรับเพชรติดใบอย่างนั้นมันอาบุตรอาแซมลังซีเพชรติดใบไม่ก็ยืมถ่ายได้นะสุดบอกก่อนเอาเตยจังต์เอาในใจจังต์เอาในเตยเกย์พอเทคอืมเนี่ยมันยืมเมื่อไรนั่งเฉยแต่ก่อนนั่งมันนึกอัดคลาฮันอัดคลังยืมเมื่อไรนี่เอาตะกี้พี่ชีเอาตะกี้พี่ชีเอาเธอไอ้สามสี่เธอหนึ่งแกเอาคนลางดำปอมกุ้ยแต่ไปเป็นลางดำปอมกุ้ยแกแต่ไปนั่งโชว์ลาปะโกเพลิงกับโนเกสไอ้ลาปะโกไอ้เกย์ไก่รถว่าจะได้คอร์ดการประกาศตำแหน่งใหญ่น้อยจะทักขึ้นมาเนี่ยเอาลดตัววีวีวีลดตัววีวีวีก็เนี่ยปุ่นนี่เฮ้ยอาจจะไลน์นั่งอ่ะบันอังโกลกว่าในมือเธอเมตาเฮียนเนี่ยทัวร์กาตะกายเกย์เนี่ยทัวร์กากว่าในมือจะรักกันม้วนมากกี่ออดคลาสจะเล่าว่าผู้สวานอะไรจังผู้สวานคลายม้วนคลายผู้เว้นมหาชีพรถถ้ายังเบรฟโซเจอร์นะยังตักน้ำเต็มไม่ยังสกจังงบเลยสามชีพรถนะยังอันเป็นคล้ายยี่ห้อมีรถเช้าเลยนะตามเมกิจเตอร์เขาเมกิโชนังสมดาจ้ะจำอังกาลเป็นตามเมืองอังกาลพวกไทยอยู่จองเย็บแผ่นที่จังสุดาได้จำการนั่งเรื่องเรื่องประเทศนั่งการจะเคยกวนใช่จ้ะอ่ะแปะพวกไทยอยู่ตรงกลองบุ้งมาเป็นนังจ้ะไหมสมดาจะตัดชกสันเฮ้เคยกดเมื่อเทียนจำอยู่เมื่ออะไรตั้งแต่ชกสัน wait a minute hold back ชกเนี่ยสมองย้อนสายอ๋อแล้วให้ดอกเปรย์ลงปุ๊บดักบึ้งตั้งเมื่อไรพอดนั่งบังการจัดจังเธอเทียนตอนจังดักนอนตอนจังไอ้คนเจ้าเป็นวิ่งไปยังไงให้บริษัทมาเสียออกบัตรแบบนี้รถมึงตอนรถบัตรประกันรถเจ้าติดเตี้ยใช้ยกแบบนี้ยกไอ้ติดที่โจ๊กในคลายติดมึงตอนไอ้คนตอนดักนอนฟังจะเซ่แต่ไอ้มึงแต่ยาไปจังอะไรเนื้อยืงให้ได้ยืงนึงตัวตีปังไงนะตัวส่งเข้ามาหน้าไอ้สามหลังซีหน้ามาประกาศจริงจังกันเชื่อท่าบ่อยกใบมาเรื่องมังติยาอัตตานรุครูในสามหลังซีอัตตานรุครูนี่นั่นเตี้ยอัตตานรุครูมังติยาเราก็เลยเกณฑ์ pick up that story come back again วันเดียวยังอัตตานใจการยังจับมือสั่นจับมือไอ้จับมือไอ้เลือดเบี้ยพวกนักดาแต่ยังทำงานหมด
ปแต่ความในการยึดแบบเพี้ยการยึดสันดานเมื่อคือย่อมแต่ทางเราคงคงกดนัดเชื่อมสามแผงสิตัวลอยมองระยะมันติดติดติดยืนตลาดเลยให้พวกมองระยะมันแมนที่เนี่ยร้อนในสมริกเจ้าพวกนั้นเพี้ยชราพวกนั้นมาคุ้มทุ่มมันยมยมความมองเชื่อนะมองให้ดวงเวียนเขาคุณมองให้ดวงเวียนเขาคุณมองนั่งปุ่นปุ่นก็โยให้จ็อกดอกกบาลนะกองแก้วปรับเนื้อลาสกานะมองเชื่อเนื้อลาสกาดังมาจ้ะAlaska เป็นเนี่ยครอบดันลุยครอบดันดัชนามดองโกมีเมื่อเนี่ยจังเลยนะโกมีเมื่อนะลุยครอบดันตอนนี้นะฮะลุยเฟรนลุยครอบดันนะวันมงบกตนาลาย Alaska แต่ดอกพิมีโกมจอกดอกเป็นลุยแบบมันลุยไปโจมเมาได้สามพิมโกมือคนไหนกินเนินน้ำมองนะไปกินเนินน้ำสุกุ้งกินจุ่มกินจังนั่นน่ะกินน้ำจุ่มกินเหรอฮู้ให้อาตะแปะนึงไงอาตะแปะสามนังซีนึงไงอามันนึกไฟแนนเคยจำท่าจังอย่างโดนไฟมาไฟแนนเนี่ยไฟแนนนั่นไงวีออดมีนจังเคยวีออดเคยไอ้เด็กเคยแต่ลุยเต้ลุยเต้เนี่ยก็ตลอยพวกวิลเลจสตอร์วิ่งกับอินเวสท์มันในขนมเตี๋ยอันนั้นมือช่างอ่ะอันนู้นแฟนแล้ววิ่งวิ่งดองรื้อเมาวิ่งดองรื้อเมาวิ่งเรียนกับตะกุยเลยกุยเลยก็เธอไม่บ้านลอยโจลก็เธอไม่บ้านถึงไหนพวกนี้ไอ้เคยเนี่ยเราเคยเรื่องไอ้อะไรจะแกะตรงซามังซี่แกะตรงลอยกะแกะตรงลอยกะแล้วมาลุกกะแล้วจงก้อยลุกกะลุกกะให้เอาไปโยนโจ๊กใบอ่ะมันเรียนไฟแนนนั่นไงมาโยนมันจะโยกใบดังนองเต็มไม้ดังไหมมันโจจะว่าไฟแนนวิ่งอยู่ไฟแนนมาเคยเบียร์เบียร์เบียร์ไฟแนนเบียร์ไฟมากระเซ็นไม้จังเบียพรามเมสพรามเมสปอดสบายช่วยขมายช่วยขมายเนี่ยกระโดดปันใต้ไปช่วยไอ้ขมายนั่งอินเวสช่วยขมายเนี่ยกระโดดปันใต้ช่วยขมายนั่งเอาเอาเนื้อซอประมาณมันอินเวสอินเวสนั่งไหมเอาลุกเต๋อลุกได้เต๋อเจนตรงไหนรถเจนได้ขมายคนไอ้เต๋อเต๋ออินเวสนั่งได้ไทยนะได้ไทยดำไปเอาไหมเอาตกอะไรนั่งได้ขมายนั่งตกได้ขมายรถได้ไทยตกได้ขมายนั่งอินเวสเอาขมายนั่งไหมเชื่อจำเนื้อหนึ่งตาซ้ำหนังซีนั่งแอดเจนปีในไทยมาในสมรภูมิเป็นอย่างไรกีปลาไฟแนนแอนเวสในขนมโยบายแอนเวสช่วยชีวิตในไอ้ท่านในไอ้ไฟในไอ้กรอในไอ้จังหวัดเชื่อน้องปะช่างในไอ้มาโจน้องปะซองครูชีดหนุ่มดอกในไอ้เคยกีปลาแอนเวสมันบอกในโยบายพอนเบียได้ยังเต้าเชื่ออะไรนั่งยังอาเจนเซนเจเจไม่ได้สมโตยังเดียวอังเล็บอังอันนั้นวัดนั่งเขียนตับเปลือกตาหยิบบานไอ้เกย์ยี่ต่อจะได้เกย์ฉลาดอันนี้คือโยอาไฟแนนแอนเวสพอลิติกคือโยมาดาวตัวมาดาวเพื่อจิปะได้ประกาศเรื่องนำไปจำรางเกียรติเนี่ยยังยังช่องกระทานนโยบาย business man นโยบายสำหรับ country นโยบายนโยบาย business ให้นโยบาย business บอกยังช่องจะเชิญน้องนโยบาย business มวยเตี้ยนโยบายเศรษฐกิจนโยบาย business เศรษฐกิจจะบันเลยน้องกับปาเก้ให้ดอกไปเก็บประกาศนโยบายช่างน้องอันแฟร์เธอไอ้ขมายน้องตกจัดเก้ถ้าเก๋ช่วยขมายเก๋ปันใต้เก๋เอาเงินตัวไอ้ตัวแกตัวมวยกรมบุญองการตัวหน้าเอาช่วยขมายประกอบตีเก๋เธอแต่แต่ทัวร์ไม่เอ็นเว้นึกน้องอันโยบายนึงไฟแนนซ์นึงก็ทัวร์เอาตกชัดนึงก็เตะเก๊ก่อนบ้าแต่เตะเก๊ใส่กันเก๊นึงช่วยขมายทัวร์ไปเมาเก๊รอบบิสเนสแต่เอาอันเตะเก๊ใส่สอกอันเตะเก๊อันเตะเก๊นึงอ่ะตัวอันเตะมวยนาทำเงินติดเจตตะไต่แต่ก็คงแต่กล้องทัวร์เตะคอมมิวนิสต์ให้ก็ย้อนยึดทัวร์นั่นก็กล้องนั่นทัวร์ไปเมาเก๊มาจ้องลุกโดทัวร์เตะขมายนั่นนำไปย้อนแต่เอาเตะอันเล็กนั่นก็เอาเมื่อยืนขมายนั่นไปเติร์ดเตะจันทัวร์เงินขมายมาข้างมาเชื่อจนเนื้อข้างประเทศที่เชื่อตับไตเชิญเกตาเกนังประเทศที่เชื่อตับไตเกอุดอ่ะในสามแต้มเร่งนี่เป็นเงินนี่เป็นเงินกาเลื่อนเลื่อนแจเป็นเงินกากอซางแจละอ่อนแจแจอาเกกอซางรับชั่งน้ำท้ายนั่งอ่ะอัพเลยนะเกกอซางรับชั่งน้ำท้ายนั่งอ่ะบิสเนสก็เธอรับชั่งน้ำเว้ยบางเกย้อนยกใบมาประอุดอัสซิสต์มที่เชื่อตับไตประเทศทางแก้วประเทศทางแก้วอุดประอุดมันแก้วบริษัทกัดเกลังใช้กัดเกลังที่ยกคนเชิญเกมเงินเลยจำเชียร์รอดเกย์ถ้าทำไมเชื่อยังเมียนไอ้ตอบไปวิอัดวิอัดตะเมียนจังให้เรียกหมอปลาประกาศอัปปะประกาศเรื่องพิจารณาดัง EBA เป็นสบายใจไปเป็น EBA เก็บรายที่ขมายเนี่ยรายที่ขมายขมายเยอะแฉะเนี่ยโจ้ก็ไปโจ้ขนมายโยบายคนเดียร์ไฟแนนซ์เลยเขาเป็นคนเดียร์แฉะมาปุ๊บแฉะตัวไอ้เต็กขมายในบ้านเราเอาเงือกโชว์รวยทัวร์ครูสัวปลาเรียกก็มาเป็นการโรจักขนมไอ้ก็มาเป็นประกาศอัปวัตส์ไอ้ขนมไอ้อัปวัตส์เรื่องขนมไอ้ฟาวเดชั่นขมายเอาติดปังเต็กเกเต็กโรจักเกขนมเกเป็ดเกลอยเกเราหดยังจะเปียกเราหดตัวไปเตะยังมวยจะเตะจะเปียกเราหดมวยชีวิตนำไปเบี้ยสไลด์กูกว่าจะจอนเราหดจอนเราหดจอนเราหดอันนั้นซิสเต็มเรียบดาวระเบียบซิสเต็มพนาผู้อเมริกาจะมวยหนาแข็งอเมริกาในกรัมหนาแข็งเราหดยังมือเอาประมาณสัตว์ตัวอะไรจับจุดห้าสัตว์ตัวอะไรนะอเมริกาก็สัตว์ไงนะปัดเงือบปัดรุ้ยนะเคยแต่ประเทศใดเงือบรุ้ยแต่ประเทศฟิลิปปินส์ไอเงือบรุ้ยจังปีนาในกรมรังนาในกรมแข็งมาเนี่ยอเมริกาตอนรุ้ยใช่ไหมบางเยอะบางเยอะประกาศปะประชาประกาศสไลด์ผู้ปะเปิดประกอบประกาศปะประกวดนะดำไปจำรางประเทศขมายเหมือนแต่ยังมีลูกได้จมวยองการประเทศทางแก้วอะยังประกวดคืนนี้เนี่ยน้าได้อาจแกะตรงคำประเทศทางแก้วช่วยประเทศขมายเชิญจึงเนี่ยนานห้าพิจิตรรอดเยอะมือไหลดังเคยเนี่ยเมื่อไหลดังเคยเนี่ยแต่ผู้ให้ไอ้ผู้เยอะดังแก้วแต่ให้
นายมีแนวช่างแนวช่างในกับโตในทางแถวแต่ให้มัดคนนายมีสมาร์ทเพียบเที่ยวโต้ช่วยประเทศกลางกลางตึกโจลกน้องประเทศไม่ช่วยเชิญไม่จะตกไอ้สมัยตกไอ้สมัยนั่นไงน้องประเทศไม่สักไงนั่นไงตัวประเทศเกย์มาประชุมประเทศเกย์บอประเทศเกย์นะตื่นใจมาประเพียบซาใจมาดีเวทช่วยประเทศเกย์เราให้เพียบก่อนกุยเจ้าสมัยเราเยี่ยมเธอไอ้พ่อนะอัพเมนเธอไอ้ซอกก็ได้องค์กรกันประจำรองจำตะเพลสมัยตัวประชุมตึกหน้าเบียประกาศเรื่องมาเราอะไรนั่นจะนักสายเราบ้างเรียกอะไรนั่นเวียตีเพิ่งสำนักเราหดเอาสำนักช่วยเราหดเวียเจ้าเราหดเวียยมเราหดไอเราหดนั่นไงได้ยกบ่ายจมวยองค์การเพียงจังอันจังอ่ะนั่นไงยกบ่ายคือจ้าจ้าคนใจกระทานนี่ได้ยกบ่ายจ่ออัตตึงอัตตึงเพลย์โปรโปรไว้เนี่ยไอ้ละเมื่อเคยนะละเมื่อเคยเนี่ยโดยยังควักควักมาเนี่ยเรื่องคล้องคล้องมาเนี่ยติดล่างอังองค์การองค์การโจ๊กครบตึกองค์การเอาแต่นายโจ๊กประชังลูกสำนักย่อองค์การทางแถวเราหดเอาแต่นายโจ๊กปะช่างองค์การเราเราจะมาโดนกระวันเทียดสามโรงเทียดสับตะกอนนั่งเก่งมาพูดได้สองประเทศเยอะอายังไรยังมาไรช่วยปะยังกับไมโครเนี่ยแต่ขมายมีนต่างอ้อเจ้ามาได้ถึงงงไหมช่วยอะไรเนี่ยนี่บอกไปไอ้ขมายมันครบบ้านซีเลยบ้างคลาสติงจับดับเตะเจ้าดักควันที่ต้องยิงแล้วก็มาทางที่ต้องประมาณช่วยจิรามันไรบอมโอ้ดับดับเตะเจ้าเลยเชิญเชิญโยเอาลุยบอกสองเตะหมอติดขั้วยังไงนะเป็นยังไงจังจังหัวบ้าอังโกลัยอันนี้ไปยังแล้วยังแล้วยังเห็นจูเตะยังเจอที่เป็นไงโอเคจังเลยคอยเตี้ยเตี้ยเตี้ยไหนในสปรายยังโจมมุดเลยเนี่ยสปรายตึกเนี่ยเนี่ยขนาดปะบอชนาไอปะปะเชี่ยวจนเลยนับไปไงตีมไปไป yes เชี่ยแค่ thank you บายบายโอเคบอมโอ้นเชี่ยวขนาดปะค่ะประชีชนน้อมมอบสารเพียบอาคนจานมองสามสมบัติตุกเรื่องอาสระรบบปะการอำนาจดอยซาหมดบังกายบาตรำตรายเวียการหมดบังกายนั่งบัตรเนี่ยหมดบังกายนั่งเวียผู้อักรมคนนั่งไปชื่อดักเมียนกาไปชาระนาบานตรำตรายคำไงนี่เปียจุกเจยครูนเปียรุกรวนเอาซาสุดเลยบาโอเคเอาคนจานบอบาเจอกระทรวงประจับในจอไงนี่เป็นบานมือฮะบอห้องออนไลน์เขยมเมทีวีกอดกมโจลมือมากมโจลมือไหมกมโจลมือดอลสันเพียบบ้านโอเคจังก็ส่งมันจับอันนี้ชอบบอมโอนหายก็ส่งโต้ไงในมันบ้านอ่านคำมันบอมโอนได้ไงในกับบอมโอนจูบานจานได้โครงการชีการสปอร์ตบอกย่อมหายชีประเสริฐชีประเสริฐคือถ้าส่งออกคนในโครงการความตรอนในเพจกับบอกย่อมหายหนึ่งความตรอมวยชาราในบ้านโจขนมชีเบียร์คำมันบอกย่อมหายก็ไงนี้ก็ส่งมาเป็นเจ้าท่าเทียมบ้านที่ดูจิชาราหายหนึ่งขยมที่เนี่ยความตรอรัฐบาลความตรอสมัยคนแซนหายหนึ่งไอกระดมคนมาไหนท่านหนึ่งมอบโอ้ในที่ขณะปากกระคิวชนบาดความตรอไงในยืนเทียมต่างออกคะแนนบ้านแปะขาอ้ายที่ยูนิฟอร์มบาดที่ยูนิฟอร์มที่สำหรับการความตรอหนึ่งการโฆษณาระบบขณะปากกระคิวชนบาดสมอัมพีวันนี้ไอบอมโอ้ในที่ประเทศบอมโอ้ในประเทศกัมพูชีบาดสมเชิญกับบอชนาวกูสำลักชนาวเล็กดำใบดำใบความตรอกันหนักปะประชีชนสำนักคนแซนดำใบยืนช่วยประทับหน้าหนังกอซานปฏิเชียบบอมโอนแต่รู้เนื้อปฏิคมัยเขียนชื่อแจ็บบอมโอนโยจานเจียขย่มแต่ขย่มในเจียในภายในปฏิจิตใบนี้บอมโอนโยธาเอาไว้แต่แต่หาธาสนับเพียบเอาไว้แต่ธาการประทับหน้าเอาไว้แต่ขนงการรู้เนื้อบอมโอนตัวใบควักการบรรทัดบรรทุกก็บอมโอนมีการสอบสบายอดเมียนปฏิยืนอดเมียนสังเครียมนะตัวไปประเทศนาก็มีการฝากขาดในปัจจัยเป็นตัวมีการฝากขาดโดยขณีก็ปัจจัยสมัยบอมโอนบอชนาวเอาขณะปะประเทศชนดามใบช่วยประทับนาช่วยก่อสร้างประเทศเกียรติกรมจือนาคากาโคสนาหรือบอกปะช่างจีการยุ่งยุ่งเอาประเทศขมายยืนจบในขนมทิพย์อาซอนนาคาเมกาสมปิดมาดาวิสตาเพื่อขมายขมายยืนเมกาต่ำนอตต่อเต็งขณีในขนมครูซานในขนมขนมปังเต้บ้านวิอัตมีพอเป็นยาวไอ้สำหรับยืนเต้บอมป้อนเชียบใส่บอมป้อนในขนมเมตพุ่มนั่งระบอมป้อนโยจ้าในเทียมจิมเบียบขาเลยบอชนาวเอาขณะปะประชีชนบ้านขณะปะประชีชนไงเนี่ยกับขยมเปียเชียไอ้สันทานขณะปะประชีชนนำไปความตรอบ้านความตรอพวกขยมปานตอนเราสมัยขยมเคยการประทับนารบอสรัฐบาลเชียบใส่สมัยคนใส่นั่งกระทรวงกรุ๊ปไงได้ช่วยเชียกำลังตะเลรัฐบาลนะบ
บองโป่งก็เคยได้เที่ยวได้นะก็เคยตรังในฮาวแต่ทาจีสมลาเพียบมวยแต่ทาประเทศเยอรมันชื่นเรื่องได้ก็หายก็เที่ยวบ้านแต่เคยมีต่อประเทศหนึ่งสกุลนั้นเราบอกเที่ยวเที่ยวเหมือนนักสมานได้ดึกเที่ยวโดยจีการโยศาสตร์เราบอกเที่ยวจังบองโป่งออกไปจังนอนได้บองโป่งเราหายก็เอาชื่อหนึ่งผู้ปากกระช่างแต่ช่วยเอาแต่ประเทศเยอรมันสังเครียมประเทศเยอรมันกาเมกาฮอนอันตรายหนึ่งขนมกาแต่ผู้ปากกระช่างบองโป่งกูจะโยฮาวเนี่ยได้นสอคลาคลานั่งกูแต่พยายามเลิกฮาวนะพยายามเลิกฮาวจุดช่วยก่อสร้างประเทศชีตบ่าช่วยเพียเนี่ยเนี่ยก่อสร้างประเทศชีตบ่าคือถ้าบอมโป้งกูจะโยไล่อริยะประมาณชนะมาด้วยบอมโป้งมันเฟื่องเอาไว้ไว้แต่บอมโป้งมันเฟื่องนั่งแล้วบอมโป้งก็โยได้ท่าตาเมียนสมาชิกประมาณเนี่ยได้บานดอกลุ่นใจปีกันหนักปะระบอซอมแรงซีให้เนี่ยกันหนักปะเรื่องเตียนนะบอมโป้งโยไล่บ่าก็และขนาดนั้นบอมโป้งโยไล่กูแต่พยายามละคายสมได้ลูกบ้าจมพ่อโลกอเมริกันถ้าบอมโป้งชินเนน่าชินเนน่าเต้เอาแต่บอมโป้งดอกได้เก่งหรือขนมกาได้ท่ามันกูกลับไปโลกในตัวสกอร์จีโกนจีเจ้าจีบองจีปอนกรุบไปยังต้องอ๋อคือทางโลกโยนแต่ไงอนาคตยังจีขมายแล้วจีขมายตัวไม่ครอบไตรทุนซาลยังไม่กระดาวก็โลกมีการอนาคตต้องอ๋อทอมตรัมบอมพอดโลกบอมปอนเคยห้าวจะนอนขมายกับหอมจะมีเลือดแต่จับมันบรรจับจีแต่เตี้ยหอมมวยแต่ทอมบอมพอดยึดนั่งห้าวจะนอนขมายกับหอมแต่จะนอนได้ระบอบปฏิการบอมปอนปวดมันสลับขมายยึดอัปมาณท้ายไปเกี่ยวปวดรอดได้แต่กว่าจะไต่ตักขมายกับหอมเนาะเมกาในการเมกาประตูสลายคลิปนี้ก็โลกอาชอช่างดำไปเอาบอมป์โอนไดโนเสาร์แต่ได้เจอไต่ตักทำไมกับเขาเนาะโจบมรามรารัฐาปิบาเอาวิ่งดำไปก่อสร้างประเทศเกียรติบอมป์โอนเคยเนี่ยแต่ปนังเกียรติรุ่งมวยอ่ะตัวไปบอมป์โอนสับสกายในบอมป์โอนฟื้นจะมาอย่างนากระดาวการไปจะนอนทำไมเขามีการบังสำหรับเนี่ยแต่วิ่งจะมาสำหรับในโครงการชอช่าดำไปเอาบอมป์โอนไดโนเสาร์ปีจะนอนได้เจอไต่ตักทำไมกับเขามาปัดโจมาดำไปรุ่งสามกิจนี้ก่อสร้างประเทศเกียรติบอมป์โอนมาเคยเนี่ยเคยเลยต่อแล้วนึกก็โดยคืนนี้ได้บอมป์โอนกูแต่พยายามละใครนะเนี่ยละคายนะกระทายังเคยให้น้องไปจะบอลนี่เอาระยะประมาณคายบอลเคยสมาชิกระบบขณะปะแต่งปีนะขณะปะเพลินเตี้ยนให้ขณะปะสังคมชีวิตนั่งมันแมนทาทำบอลโอนธรรมนาเจียสมาชิกธรรมนาส่งไปจากแนวมีสุยศักดิ์แต่เราก็อัมตรอซามแรงสีบานดอกลุ่นใจอัศร้านนะบอลโอนแต่งในน้องประเทศนั่งกลายประเทศบอลโอนเคยให้มันมาเชื่อมอัตถาติบายบอลโอนเนี่ยแต่ทุกคนอัมตรอขณะปะระบบซามแรงสีจะอยู่ชนะมาบอลโอนดังให้ทะเนี่ยนะออลกนะได้บานดอกลุ่นใจดอกลุนจันปีสามแรงซีตามไปช่วยผงรูปหนึ่งช่วยชีกำลังระบบรถถับอีบาเป็นบาทบอมป์โอนเคยไงนะก็มาชื่อการโยงอ่ะเรื่องกุชนาควายนั่นอับบานไปยาวเตะบอมป์โอนอับไม่มันไปยาวดามไปปฏิเชียดเตะบอมป์โอนช่วยสามแรงซีดามไปปฏิเชียดดามไปปฏิเชียดโบราณมาตาบอมป์โอนเฟืองจะมาไปยาวไอ้มาไปยาวไอ้ดอกการโยงระบบสามแรงซีแต่มันนุ่มมันแน่แต่ขมิ้นมาไปยาวในขนมสังกุมมันนุ่มมันแน่มันขมิ้นมาไปยาวสำหรับปฏิเชียดขมิ้นมาไปยาวสำหรับสังกุมขมิ้นประหยัดสำหรับปฏิจิตขมิ้นประหยัดสำหรับก็ได้เชื่อมนุ่มมันเนี่ยมันอาจก่อสร้างปฏิจิตมันเจ้าก็ส่งเชื่อมส่งเป็นเจ้าปัญญาเจ้าจำจุกเนี่ยเลยไปเรียกไงกล่าวเทียบไปจิตสายกัน